Nightmare Story Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျွန်တော်ရဲ့ Channel ကနေရင်ခုန်လိုက်မောဖွင့်ရာဇလံလူတွေကိုတင်ဆက်ပေးလျက်ရှိနေရမှာ။ဒီကနေ့မှာပရိသတ်ကြီးနားဆင်ဖို့အတွက်ရွေးချယ်တင်ဆက်ပေးထားတဲ့ဇလံတစ်ပုဒ်ကတော့စာရေးသူဒေဝတာရေးသားထားတဲ့ပြည်ရမျက်နှာဖုံးဆိုတဲ့ဇလံလေးပါရှင်။ဟုတ်ကဲ့ပါဒါဆိုရင်တော့ဘလို့စိတ်ဝင်စားဖွယ်ရာဇလံလေးတစ်ပုဒ်ဖြစ်မလဲဆိုတာကိုတော့အခုပဲတင်ဆက်လိုက်ပါပြီနော်။တဖြည်းဖြည်းလက်နေတဲ့စတူဒီယိုခန်းထဲ၌ဇော်ထက်တယောက်အားစုံမှန်တဲ့ဖြစ်တပ်ပုံတွေတပုံပြီးတပုံရိုက်နေတယ်။စုစံကျော်ကတော့ထုံးစံတိုင်းပို့စ်တွေတစ်ခုပြီးတစ်ခုလောက်ဟာဟန်ရေးပြနေတယ်။ဒါမျိုးလုပ်တယ်ဆိုတာရှက်နေပြီမဖြစ်။ထို့မရှက်တတ်သောဟန်ပန်အမှုရာတွေကိုမှဇော်ထက်ကအမိအယရိုက်ယူလို့နေပါတယ်။မျက်နှာကိုနည်းနည်းလေးပြောင်းလိုက်။ဇော်ထက်ကနာမည်ကျော်ဓာတ်ပုံဆရာတဦးဖြစ်တယ်လို့အနုပညာရှင်ပေါင်းများစွာကိုဓာတ်ပုံရိုက်ပြီးခဲ့တော့လေလုပ်ငန်းတာဝန်တစ်ခုထပ်တော့မပိုခဲ့အချောအလာများပေါ်လေသူမตายရခဲ့ပါဘူးသို့တော်လေသူမနဲ့တွေ့မှသူ့ရဲ့ရှင်ကဘလောင်ဆူလာခဲ့တယ်မကြုံဘူးတော့ရှားပါသောရင်ခုန်တန်ကိုသူပြန်ချနေရတယ်ပိတ်ဆို့နေသောနှလုံးသားတကားဝါတွေကလိုက်ဖို့ခြင်းစင်းများစွာဖြင့်တစ်ချက်ပြီးတစ်ချက်တစ်ခုပြီးတစ်ခုပွင့်လာခဲ့ပါတယ်ဆူဆန်ကျော်ကပေါပူလာမော်ဒယ်တယောက်ဖြစ်တယ်လို့အနုပညာလောက၌လင်းလက်နေသောကျဲတပွင့်လေးဖြစ်တယ်။ဇော်ထက်ရဲ့စတူဒီယိုထဲတွင်လေသူမှပိုစတာများကနေရာယူထားတယ်။ထို့စဉ်စတူဒီယိုခန်းထဲသို့ရှူးစမှုအဖြစ်နဲ့လူတရားဝင်ရောက်လာပါတယ်။ထို့သူမှသူတို့နှစ်ယောက်ကိုလက်ပိုက်ခြင်းနေတယ်။ဆူဆန်ကျော်ကထို့သူကိုပြီးတော့မယ်ဟုသောပုံစံဖြင့်လက်ဟန်ချေရန်လှုပ်ပြလိုက်ပါတယ်။အားလုံးပြီးတော့ဇော်ထက်တယောက်ပင်ပန်းသွားဟန်ဖြင့် secret lake ကိုမိညစ်ရှိုက်ပွားလိုက်တယ်။စောစောကဝင်လာသူကိုလက်ဆွဲခေါ်ပြီးတော့ဆရာဒါစူဇန်နဲ့လက်ထပ်တော်မယ့်အမျိုးသားကိုရဲကျော်သူတဲ့အော်ဟုတ်ကဲ့တွေ့ရတာဝမ်းသာပါတယ်မတက်တာလို့လက်ဆွဲနှုတ်ဆက်လိုက်ရတော့လေဇော်ထက်ရင်နဲ့အတော့ကိုအောင်ကကျင်းခဲ့တယ်ကိုရဲဒီနေ့စူဇန်နောက်ကြမယ်မကစင်းမျက်နှာပုံအတွက်ဆက်ရရမှာအဲ့ဒါကြောင့်ဖုန်းတောင်မကင်နိုင်ဘူးကိုရဲလည်းစူဇန်ကိုအရန်တွေ့ကျင်နေတာအားလုံးပြီးသွားရင်တော့ဖုန်းဆက်လိုက်လေကိုရဲလာခေါ်မယ်โอเคလေဒါဆိုဘိုင်းသူတို့ပြောဆိုနေတဲ့ကိုဇော်ထက်အတိုင်းသားကြားနေရပါတယ်။ငါဘာလို့ရမှာလဲ။စူဇန်လေးကိုလက်လွတ်ရတော့မလား။ရဲကျော်သူပြန်သွားတော့မှလက်တလောပူလောင်နေရတဲ့အနှဲငယ်ဖြည့်ရောနိုင်တယ်။စူဇန်ကြောက်ကိုဓာတ်ပုံတွေဆက်ရိုက်ပေးနေတော့လေအလုတ်ထဲစိတ်မပါနိုင်အောင်ဖြစ်နေရတယ်။ရှော့ရှင်တွေးတော့ကြအောင်အဘမှာတော့အဲ့ခံစရာဆိုလို့ဒါပဲရှိတယ်။ရပါတယ်အဘ။ဇော်ထက်ကယူတီစွာပြန်ပြောရင်ကထောင်တန်တအုပ်ကိုအဘဥတီဝါရှိသူချပေးလိုက်တယ်။အတူပါလာသောနေပိုင်ပင်လေးအံ့ဩစွာဖြင့်တငယ်ချင်းဖြစ်သူဇော်ထက်ကိုငေးကြည့်မိပါれထိုကိစ္စအတွက်ဤညာသည့်လက်ဖွာမည်ဟုမထင်ထားခဲ့ဘူးဘလို့မှသဘောမထားပါနဲ့အပါဒါကအဘကိုဂါရဝပြုတာပါတကယ်အောင်မြင်ဒီထက်မကကြော့ချင်ပါသေးတယ်အေးလေမောင်ကြီးဘက်ကဒီလောက်တောင်သိချနေမှာတော့တော်ရုံအချင်းမျိုးမဟုတ်တော့ဘူးဆိုတာအဘနားလည်ပါれအခုကလူငယ်တွေဟာချင်းမရင်တကယ်ကိုအယူမှုဖြစ်တကြတာကိုကောင်းပြီလေအဘတက်တဲ့ပညာတွေပြန်ထုတ်သုံးရတော့မှာပေါ့ဇော်ထက်မှာနီးစက်ရာကြံရမရသည့်အဆုံးတငယ်ချင်းနေပိုင်ရဲ့အကြံပေးမှုကြောင့်ဆရာကြီးဒီဝါထံသို့ရောက်လာခဲ့ခြင်းမှာအဘကမောင်ရင်ကိုတိတ်အဆွမ်းထက်တဲ့မျက်နှာဖုံးတစ်ခုလုပ်ပေးမယ်ပီရမျက်နှာဖုံးလို့ခေါ်တယ်မောင်ရင်ပီရမျက်နှာဖုံးဟုတ်လားအဘဟုတ်တယ်ကွယ်ပီရအရာမှာတူဖက်ခင်တဲ့မျက်နှာဖုံးပေါ့တနည်းပြောရရင်မော်ဆွမ်းအားတွေနဲ့စီရင်ထားတဲ့မျက်နှာဖုံးပဲဒီမျက်နှာဖုံးကိုစုပြီးကြည့်ရင်အကြည့်ခံရသူကမိမိကိုတန်တန်ဆွဲချစ်ကြိုက်လာလိမ့်မယ်။ဒါပေမဲ့ဒီမျက်နှာဖုံးနဲ့ပတ်သက်ပြီးစောင်းရံရှောင်းရံလေးတွေတော့ရှိသေးကွယ်ဒီစည်းကလေးတွေကတော့အတိအကျလိုင်းနာရမယ်နော်။ဟုတ်ကဲ့ပါဗျာအမေရှိပါကျွန်တော်အတိအကျလိုင်းနာပါမယ်။မျက်နှာဖုံးစုပြီးကြည့်တဲ့အခါမှာတစ်ဖက်လူရဲ့မျက်လုံးနဲ့မျက်လုံးချင်းစုံပြီးရမယ်။ဒါအရေးကြီးတဲ့အချက်ပဲဒီလိုစုံမှအာနိသင်ရှိလိမ့်မယ်။ပြီးတော့ဒီမျက်နှာဖုံးကိုမောင်ရင်ကိုယ်တိုင်ပြုလုပ်ရလိမ့်မယ်ဟုတ်ကဲ့ပါအဖဥတီဝါကစာရွက်တရွက်နဲ့စာခုံးတစ်လက်ကိုထုတ်ပေးလိုက်တယ်မျက်နှာဖုံးဘယ်လိုလုပ်ရမလဲဆိုတာကိုဒီစာရွက်ထဲမှာလိုအပ်တဲ့အစီရင်တွေကိုတဆင်ချင်းအတိအကျအကုန်ရေးထားတယ်မောင်ရင်စာခုံးကတော့တက်သားကိုထွင်းဖို့အတွက်ပေါ့ထို့နောက်နှစ်ယောက်သားအဖကိုကတော်ရီပြန်လာခဲ့ကြပါတယ်အပြန်လန်းတွင်တော့ဇော်ထက်ကတက်ကြွစွာဖြင့်နေပိုင်မင်းကိုဘီဟာဝတ်တိုက်မယ်ကွာမြားရိတ်ဝါကွန်ထိုရဲ့အခန်းအမှတ်932တွင်တယောက်သောသူမှမအိမ်နိုင်ပဲရှိနေတယ်။နေရံတွင်ကထားသောစူဆန်ကျော်ရဲ့ဓာတ်ပုံရှိမှတယောက်ထဲငေါတောက်ထိုင်ရင်ဓာတ်ပုံတွေကိုငေးကြည့်နေတယ်။ဓာတ်ပုံတွေကစူဆန်ကျော်မှသူ့ကိုပြုံးပြနေတယ်လို့ခံစားနေရတယ်။ကြည့်နေရင်ဇော်ထက်တယောက်စူဆန်ကျော်ကိုဒ
ทวีปุยท่าเจนใส่ดีจะพ่อพ่อปอลาเลยจะปองชีมาท่าบีสบวยของดูคุ้มสิสอดแทงชอบตัวเลยสบวยบอกด้วยเลสซาแต่ชอบกันปีโตแต่ตามยันนับพงดูคือทุสบวยของเชี่ยชีทั้งกองด้วยเวทันไลบีข้อมอด้วยท่าโตท่าจะทั้งกูแลอยู่ปีโตอุติวาปีไลโตสายวัดเทก้าน่าสงอัจฉริยะตัวเย็บเป็นเล็บหัวกูท้าพี่ลิชาไลปารุเลย และพ่อว่าผมว่าตัวเสด็จก็แต่ตามยันนับพงว่าตัวจ้าสิเลยแต่ตามยันนับพงมาทุเรศสวาบินเจ้าลาตัวตัวเสียงยากุเสียอยู่ตัวเลยอีจวนอุติวาปีไลตัวจ้าอยู่กลีเดียจ้าปียามยันนับพงจะคือกูเล่าสั่งลุปีตัวบาบีน้องนี่ใจกวนด้วยสุจันเจ้ากูแต่ผมยายเป๋ปีสอดเทียวสอดซีซีเชียพี่นี่ไล่เดไม่ไงเอาไว้ใช้อยู่แกเขาแกมามาสุจันเจ้าก็กูกำลังไม่ไงกูไปซีรีส์ติงใครเลย เพื่อกระดิ่งยันพงจ้าแต่นายนิวามยาอยากเขียนอยู่ที่กุโลกเหนียวหนาในบีอาม่าจะอาม่าอยากไปสิเนตุเร่ป้าเซบุลีที่กุลาเปย์สุเซนเจ้าเอาตัวไปเฮ้ป้าเล่ประตูลาเปย์ใครน่าเล่ประตูเล่คงว่ามาด้วยนะบุลีมาอาม่าอยากนำมีที่ท่านอันดุลูไปลูกกลางเลยฮะอุจจารจ้าเน่ป้าเซบุลีสายเวอวังลิติวากูใจเพียกกระทายเอาหน้ามาเลยในสวาเพย์สุเซนเจ้าก็เพียวเจริญไปเลย แฮปปี้บาร์เดย์สุสานหูยีตาทาโตเอามาโรกาบากเกมาซาวนี่แม่หูสโลว์ติดตีลิฟต์ยีตาทาเร่ตัวเจ้าตัวเย่เซเว่นซาพอยาเกมจะคือด้วยเจนไลปีพยองไลบาร์เร่มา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 มูเนียที่นี่มามเฮาเบ้มันแอบพยายามเฮาละเฮาเดมิเง่เดียวงากาบากเกน่าตัวจีไลเอาเม่เนเน่รอทูชาในตีหูดูมีเดตัวตัวเลยเต็มยามยาซาซาโรดูสิฮามิชิ ยาวจ้าตามยาเห็นเมลอนด้วยนะดูยี่ต่ออจิริดูยี่ต่อไทเบริโกสุสานจ่อตีบีพีเดลาป้าตองเดนต่อเมงลีที่อ่อปอยาวจ้าตามยาเห็นจีก้าดันนามยาวงจำแม่มูมาเลยอยู่ที่ชามชีวีซีเจจ้าจ้าเล่าชามมุมยาเนตุสุสานจ่อก้าสตูดิโอเอ็งกูไปเวก้าป้าเกินชียาตุกู้วันไลเซมาเฮ้เมย์ทางโจนายกูยาเย็นในตอนลุดยาวจ้าสุสานจ่อทัดลันพิทวายาวาเลยปูเลนเซียงกังตุก้าเมนพงจะทานเจม้า สุสานเฮ้เชเชยินดีจ้าบุตรขอแต่งจ้าสุสานจอมาเจ้าแอ้มพี่ตัวบีทวดูยันเมียนาโกซีซีจีไลเดทูมาเดเซนเยลโลสุสานจอมาอันยูแค่ไหนอยากตลบพี่ตัวบีเช็ดเซนเป้มีเซนตัวบีตัวมาเขาไงใส่จ้าตัวมาโรเร่กังพี่โมลาโรเมียนาพงเนสซาโซโรสุสานจอมยุติจีพีเจนี่เดทูมาเดเซนนักแข่งบุเล่พี่เนสวาเลวชาลาบีอับยงไปตัวกูพี่ตัวมาเร่ สอดทักกันเลยสุดท้ายตัวติดตามยันนับพังกูอัตตาลีสวยเท่าไรบีเฮ้กูสอดแท้ที่มาพาลาลงนี่อะไรสุดท้ายหัวสั่งนี่อะไรพาลาพูเลยกูสอดแท้กูสุดท้ายอดคู่ไล่จุ้ยเจเน่สามเอลีอะคู่ละท้าสุดสุดท้ายฟงเปลี่ยนท่าไรเอาไหมปีรอสสวะป้าเซบุรีเล็บยันยูลาเกสุดท้ายก็สอดแท้เปลี่ยนตั้งยังกูติดชามมาตาสอดทักก็เล็บไปก็ไม่ป่วยยังจะคู่บีจะคู่มาในเดย์สุดท้ายกำลังกูเอ็มยังใครละ สุสานย่าตาสาวตัวเมื่อสบิทว่าลังเกกูจะเนี่ยตัวในสุนันต์ตุ้มมาพยองเลยเนาะฮักกูจ้ะอ่ะข้ออริยังก้าก้าวหนึ่งพยายามสุสานจะเล็ดถอยตัวไปเลยติ้งไม่จ่าเลยตัวเชิงเลยจุ๊ยมาแล้วเที่ยงสุสานจะกายทายาตัวสุสานจะยาวเลยตัวมาก้าวออกจากไหล่ตีเน่หูกันเนี่ยมองถอยตัวไปเลยพยองแล้วสุสานทุกคนเลยจุ๊ยมาบีสุสานจะสอดแท้กูแล้วแพ้บีนั่นไรไปกูจ้ะกูจะเอาสุสานยันจะตัวไปตีละ กูสาวเป็นเล่าที่เฉลยสุจันอเมียจีเวถ้าสูกูสาวในไล่เขียวว่าล่ะไล่ไม่เลยสอดแท้ว่าตาไปดีด้วยว่ามีอยู่ในกายตัวใหญ่ปีน่าชาตาโตแต่ตามยันนับพงเลยกูสุจันจะว่าจีเฮ้ทีนี้นับพงเลยอ่ะล่าไรจ้าไปอ่านในเวลาอะไรกูจ๊ออ๋อท่าละหูเอร่าตั้งยันจีเดียวแล้วสั่งปีดาบ้าไปยังมาเข้าป่าวสุจันเปียวตัวอ่านรู้น้องไรจ้าอืมการจีรู้ยามละกูจ๊ออ่ะสุจันมาไกลเนี่ยกูทำไม่น่ารู้ยานในบี ใครเราไม่มีชีสวาพี่ไรไปเลยเอเกย์ด่าสุสานจะอยู่จีมีสุวากะยันนับพงอัตวินด้วยยีทูทาโตสุสานจะเอ็งกาตมีหูโตซาเรงกูตุยามีเพลย์เลยแม้อันนั้นด้วยจะเซนทาโตกาลีมาสอดแทนในทายาไม่ให้ว่ากุนดูสิตุที่อยู่ในกูจะเอาเลือดทำลายสุสานสุสานก็เปลี่ยนก้าวในนิบงกะเสียยอดเดียวในดูนี่เลยสอดแทนลูจนาแม่ตาเมียอากงพี่ซีปีมีปอ ที่กันดูกะอัตเตพี่ปีรอลูเต้ไม่หนีตีเรื่อยๆเช่นนี้เลยคนในยาตเซเนี่ยขันติกาก็พูดไล่ตีด้วยลูดียาแค่เมียนต่อสุสานจอยเนี่ยยังแก่จะปองจีมยากะซีจูรุนีบาร์เลยแค่เนี่ยยาวไทยลิสุสาน
เช่นงานยันเนี่ยสาวเนี่ยบีโม่สาวแท้ไปสาจาบิวลาบีสุภาพวอลเลชาลายบีสุจันกูจะไปสาบีกว่าเจ้าทำไมจอดเราบีคิดก็ตัดอะไรมาเจ้าอุศรีทำไมการเราหน้าพี่อะทำไมอุเรียมาโอเคกูจ้ะสุจันเราไล่ป่าไหมตัวเนี่ยไม่มาเลยมาโอ้แต่มียี่สาเล่มาโอ้ตัวเช็ดตัวอีเลียกูสาวแท้ยันยี่เชยสาตาลายเดอะป่าไปพี่ตัวเราไปกองไล่ตาสุจันเองสาวแท้อะไรจะหลงตัวพ่อจ้าตัวเองก็ทีมบอลด้วยไล่ไล่เอง สุสานที่อยู่คนละหลายมาโอ้เขาเก่งกูโซ่โฮคอมูเล่อยู่จุฬาไปยังกูโซ่ในบีสามาองกว่ามันนี่มันอยู่เองใครสิที่เอาลูสุสานจะเล่าเช้าหนีเลยที่เราเนี่ยสอดแทนตีจะมองไอพี่ตัวเองนายเล่นแต่จะเช็คเช็คมินิยากาจะเช็คปีแต่มียาเจ้าสอดแทนดูตัวบาร์เลยก็จะเป็นเลจิไลจ์จ้ะมาแต่จียากาตัวใส่จีนี่เลยสุสานจะกูดูแลยาเลยจ้ะอเมรีและไลจ้าสุสานเองแต่มาบีบามาปีเนี่ย กูจะนู้ตัวมาสู้สุสานยังสั่งไปนี่ด่านักการเลยจังกับพี่ตัวพยองพยองพยองไล่ไปทุกหน้ามือย้อมมาสู้เนี่ยตัวไม่อภัยไปเองจีกูสวยแรงก็ช่วยได้สอดแท้ยังลองเอาไว้นับเฉยต่อเลยไอเช่นใส่ดูเลยเป็นกูยาวตัวดีมาดีเช่นเลยไล่ผู้ตลอดจีข้างซ้ายยาวมาเลยน้อยยามาโนสอดแท้สตูดิโอกูมาตัวไปอาคารอ่อนนี่ไล่ต่อเลยตัวต่อเลยอาคารได้ไหนเล่าเช้านี่เลย ตัวเราเนี่ยดีกว่าสุสานจอยอลาปาสุสุรุกุจะปองเด็กเพียบใหญ่ก็มาแทนเดนเองมาตัวเลยจ้ะยิ่งก็ตัดใจมาอยากไปเล่นกูทบีมอชาตาเลยเดปีมาสุสานจอยก็เลยขอเลยก็ทุกท่านในตัวจะเวสีลาใครเนี่ยสุสานจอยบ้านหลังตัวเองจีเลยเนี่ยเป็นเสียยาวเรียวลูสอดเทสีกูเช่าแล้วลาเลยท่านก็เดินทางไปและเทสาจอยนายและแม่ทุกคนเลยเดสุสานจอยก็เลยจิจิตาตาเป็นและแม่ยิ่งทุบไปเลยไปเลยที่เราเนี่ย ที่ข้างลีเดียมาตรูนีลาเกล่าและแปะนีบาเป็นชีวิตสอดแทกการ์โรสตูดิโอตัวเป้าหมายตัวนี้ต่อเลยสุสานจอมาโรอนุปยานลอกการ์เรมาเจ้าเชื่อมาลาเจ้าตัวเกเรสุสานจอเล่นเอาในตัวบิฮูอพยพด้วยตระเวนด้วยพยานนี้เลยตัวมาหมาแข็งเป็นตัวเลมาช่วยสอดแทมาเกติได้สุภาพคงรีบอดด้วยตุบยานลากูสั่งนี้เลยสอดแทเอ็นเจียยาวได้จะบอกกิสารุเนลเล่าเช้านี้จะเด้งสุสานจอมาเข้าด้วยไทยนี้ก็สอดแทกูจีก็ไม่เปลี่ยนแปลงนี้จะเด้ง แล้วเราเหนื่อยยังกะยาเสนอนายกูเป็นทุตัวเก็บไปสอดแท้ด้วยช่วยเอากระดิ่งเดียวรู้ลาบะเจ้าชินในตัวสุสานจอมาตู้มาขอบาไปสุฟ้าทั้งกองบอมาเยอะดีอะทาราเลยอดูเชื่อเพื่อนเว็บสุสานจอดียาเอเซนเต็มเป็นเช่นเลยบีน้าเยาลาตัวสุสานจอยเอดูทุกข์ไม่มองยิ่งสอดแท้ดียาอากาศตาเลทีบะมีอะไรต่อมาเราเลยทีนี้สตูดิโอด้วยและแท้ตัวมีส่งด้วยด้วยกูตู้จะบอกยังไปกี่อะไร ทุกสองด้วยเดียวกูเดียวจีเซนในปงนี้เบี้ยวสุดเซซันในปงนี้อาจจะน่าอายุยาวรีเราตัวผมไม่สามารถตั้งเวนี้ได้ทาริกาตัวใหญ่ยิงกูเล่าแค่ตัวจีบารีทาวกูก็จะแทจีบีโร่เดียวกูเดียวในนี้ก็การเช็ดตัวเช็ดเซกูรู้จังไรตัวประกาศเช็ดไม่ต่อเลยสุสานจอดทำมาเช็ดเซกูตัวไม่ยากดีแต่เพียงมอดเช็กกูช้าเลยเดียวที่ที่ข้าช้าต่อแต่เพียงอ่ะทุกชาในพยานนี้สุภาพด้วยไทยในตัวสุสานจอดกูจีบีช้าเลยเช่นมา คงบอกมาตอนเลสายยาควงกูโกมาตอนไรเดชเชนเอปูลังสวาสิเวนตามานิตาไทยนาชิตวารอเลยอะคือโลเอเชียดีโอโลสุสานจอตัวปอบพิสูจน์เป็นเอเจงกูตัวมันลูลาโรแต่แกเชสเซกูสอดทะลุจันลามีเดทั้งกงมาทับีอุติวาปีไรเดปียามีนาพงปีหลงนิสายกูอันสวยเดมาเท่าอยู่ไรบีประเดี๋ยวพ่อมาพิชชาไรปารีทุสายกะลิมาลีเนตุยจูบยันตัวต่อสองโลตีวีอยู่ในอัจจาตัวมาเลยทุนเอาอันสวยเดมา ถ้าทว่าลาตัวยากาตู้เราท่าตัวเตตามยันในพงลีเวทุมยันในพงลีกูจีเนี่ยอาตาวิจะเสียใจตรงไหนเชียวเดียวน่าตัวเชียงยูบีในยันตัวอากงรวยเปล่าไรจอเร่เตตามยันในพงลีเลยอาศัยใส่อมอมวะกุ้ยสีตัวมาเราเร่เจ้าเยาว์เดียวลูตู้พยองยานในตัวสุสานจอมาเชียวเชนยันหาตีตัวเร่อตีตียาลูพยองวันลาบีเฮ้ชิกูสอดแท้สุสานเป๋อยองในอะไรกูรู้แล้วแท้บีบีสุสานเฮ้ มันพี่ไหนนะกูสอดทักกันเลยสอดทักกันซาเจ้าดูคุณเนี่ยจะปองจะแท้กูสุสานเจ้ากูทบยาบาร์เลยตัวเนี่ยสุสานเจ้าและแม่ทูทาโตและแท้ซาเจ้าทูน่าจะปองจะแท้สุสานเจ้าจะปองดีกูจะปองวีจะปองจีเนียมีบาร์เลยจะปองยังกะสอดแทนเนี่ยตัวมารุก็ทิ้งแท้ด้วยนั่นโชว์ในตัวปองยาทูน่าด้วยน่าจะปองวีจะปองจะปองในกูจีเย่เชี่ยเชี่ยเนี่ยช่างเวชางูไรบาร์เลยมาพี่ปุ๊บมาพี่ปุ๊บจะไปรู้มามาพี่ไหนปุ๊บ จะมากูยิ่งจอดตัวเนี่ยละทำไมจะมาตู้เดียวเทวเวชิดาพาไปพี่เก่าหน่อยเลย จะมากูยิ่งจอดตัวเนี่ยฟ้องพี่เจเน่
ซอทักก็ตัวยังฮันฟงก็ทบไปยังชอบสบายทับไปไหมซูซานก็คุยใช่ไหมก็ไม่มาพี่เนี่ยวิสุระเขาเนี่ยอุทิศทามุลูเม่พี่ลูไม่อยากเรียนเมสักกูบาลูเล่าแค่อยากเลี้ยงสุดที่อดีตก็ฟงก็เล่าในนี้ต่อตัวมาเรียนเล่าช่างเลี้ยงกูแต่เสร็จตรงยันตัวสีบาร์เลยฮัลโหลทับไปมาเหยียดจอดูอาจารย์จ้าดีเนี่ยซูซานจะงูลีโร่เลยซอทันเนี่ยเล่าทลายปีพี่จ้าจบยาตอนเลย เหยียดจอดูกะไม่ยอมไปตัวเนี่ยสุสานมาเหยียดจอดูสิฟงเสบีซอทักเล่าจ้าใจก่อนรู้ไปเชื่ออุยเดจวนจุบุเชิงสุไลเดเชิงอ่ะยังในสังเนลีบีบัวเลยพ่อพ่อจานีเดจวนลูเชนเนอุยเดจวนตัวต้องยาวตาส่งเพื่อจารีซอทักก็เชิงเนกูอภิปรายเสียและท่าสาวเนตบงเนกูเหยียดจอดูกูพิจารณาเดกูยังอารมณ์กูน่าเลยไล่ไปวิสุสานกูยังที่มามันในจะนอนบุเอ็งเลยอภิชวดอมเอ ที่กูรอไปรอมาเปลี่ยนละมาโมโหตัวบุสุสานกูยังนั่งลงตากูพันเนทอบีรอสุสานอภิบาลไปกันไล่ไปเก๋กูยังต้อนรอเมย์เชื่อใจตัวสุสานกูจะขันบีทัดตัวรอเลยกูยังสุสานหัวทามตัวบ้านเองสุสานจะอ่อนนิบาตัวเลยเชื่อใจตัวเล่มจีรอเมย์ก้าวบอดใจเวมั่วทัดตัวรอเลยสุสานมาวันไปจะเนี่ยพี่มีจีบอดตัวเชื่อเพียงเล็บเจ็ดทันชาไล่ตัวเลย ตัวมาเป็นอะไรอย่างต่อที่เราจะส่งกูจีมาโมนีรักกูขนาดเชื่อปีรอมอจีไล่เดชเช่นสุดลูฮัตตาอิจิไล่ต่อเลยอะคุณรู้จะมาเช่นเล่าเขาเที่ยวชีพอเช่นจะมาเห็นขนาดกูเวชามีจะมาเห็นเชิงกูเปรอมเวชามาเข้าบุกูสอดแท้จะมาเช่นอะไรตัวมันในไหนบุกูสอดสุดเส้นอย่างเช่นมีลูกที่ลูกพี่ต้องยาราบาลูกสามาเช่นอะไรกูเจ้าสามา จะมารัวป้าจังแล้วถ้าได้เส้นที่พี่ต้องการยาอะไรจะมาป้ามาแม่แม่มีเดี๋ยวป้ามาเลยล้ำเลยในตัวกูกูจะอุณาเลยปีวะกูจะเลยปีอาเมียนะพ่อเนี่ยสุสานเชิดกูอยู่แค่มีเดทับไปไหมเอร่ารีอาลองปีตัวบ้าไปกูสุสานก็กูไม่มาพี่ตัวไปกูจะจูซามีปีรอสุสานเนี่ยตายอะไรอีน้อยที่กูตีซามีสุสานจะจอดอะไรทางเงินทัดตัวไปจอดทายเงินมาโก้เพียงงานเพียงย้ายชาไรจอดเลยเชื่อมาละจีละเจ้าสามา บ้าบีอาเมียนะพงเลยกูสอดเชิดกูเล็กขนาดเอาซีแมนทารีเมียนะพงมาสุสานท่าสุเชิดจะมาเชิดกูเล่นเยอะแล้วเปล่าล่ะรู้ใช่ไหมยายจำยังก็สอดทายบ้าบีบอดูอัศมาเจียแท้จ้าลาบีเนยคุยจริงคุยจริงเจนเนก้าใช่ใช่ด้วยกูรู้เลขขนาดยาขายบ้าบีนายเสพเพียงเพียงตัวเองสอดทายเล็บเพียงการจีไรเดตัวเล็บด้วยตัวมีอาเป็นเดียวด้วยกูสวยขนาดยาวิสุระตีลายปารีทุเรศสุสานจะมาเลยเอ็งจีก็เล่นกูสวยรู้ใช่ไหม ซูซานจอตัวใหญ่เนี่ยนี่ละก็อาเชนี่จอซูลาติโม่ตีมาขนาดนี้ตัวมากูส่งตรงไล่ไปเลยข้อสุดตัวมีแต่เนื้อตัวมาเย็นเอาเสียมาตัวมีอาซีจ่าไรแป้งโอเปมาไม่ค่อยอยากติดต่อแล้วแค่เจ้าตรงตรงบอกซูซานจอเลยจ่าตัวเจ้ามาก้าวในใจมีเวอาแต่เป็นมาทว่าไหนด้วยเวยิ่งจ่าตัวเองซูซานมาเริ่มมาเชื่อซูซานขนาดกูปุ่นชิลัยซอทัดยาวองูยงมาเลยบีบ้ามาไม่ได้ไหนด้วยบ้าง สอดแท้อาการนี้ยาวตีนี้ชีเกตตาเรียมาอุ้ยสกีบเล่นกูทุกการมอชาไรเจ้ซีซั่นยังลังกูบาลูกอาแม่มาตีเบ้กูจะอุ้ยเห็นเจ้ามาเบ้เมื่อท่าเกลัยไปเลยทุกคนดูด้วยลูเต็มชีดีตลอดเจ้าวันต่ออุ้ยเห็นเจ้าด้วยมีตัวมาเชื่อมในเจ้าตัวจะคุยงามเชื่อตัวเลยสอดแท้ด้วยเลยยังยังกับพี่สองตัวเกวีอาการเจ้าด้วยเลยสอดแท้ที่ยาวยังน่าจะเป็นไอพี่ตัววารีแต่ก้าเข้าแต่ใจยังวิไอเจ้ามือรูปเพ่แต่ก้าบอกหน้าตัวพี่ด้วยช่างจีไรจ
ตัวเองเข้าใจเลยพี่จะตีแน่ๆหรอท่าตัวเองกางเกงยังแค่เนี่ยเปลี่ยนเวลาใครถ้ามันชอบเอาหน้าตัวเด็กก็เข้าแต่งจ้าสอดแทบไม่น่ากูเล็บเสียปุ๊บแต่ยังหน้าตัวเล็กจีอ้ามาเลยจุลัยยาตีก็ตะโกนร้องเปลี่ยนแน่ๆพี่ช่วยมีปีจันนี่ต่อสุสานจะกูวะสุสานจะยังหน้าตัวเด็กก็ก็ห้องนอนจีป่วยนี่เลยอ่ะตัวเด็กไม่ร้านเลยเจ้าอาเลยอ่ะหน้าตัวส่งเลยอ่ะเพื่อนทายเลี้ยงเลี้ยงจ้าตัวเลย สุสานจะตู้แทนตัวจะอยู่ดูกันอะไรไอ้หน้าด้วยเนาะอ่ะทำไมเลยเตวีตะโกนร้องกายยิ่งขันเลยอย่าตะลุน่าเจนตัววิจอดแทบไม่ลงพื้นเจมีเลยตู้กิจเป็นบ่มาเปลี่ยวจากนี่ใช่ไหมฮู้ทว่าที่ไอ้มากูทว่าเจงงูแดงจ้าอย่าอยู่แค่ในหุ่ยเวจีเลยแค่เท่านั้นไม่มาที่เอางูนี่เลยงูนี่ต้องไม่มาอ่ะตู้ไปกูเลยจีอ่ะสุสานจะพี่นี่จะดูวิจะกล่าวว่าสิอ่ะเดี๋ยวแต่ท้าพี่ยาร์เลยทุกตัวเลยแค่เด็กก็พูนไลตีเนี่ย อาบ่าวว่าด้วยอาเปียมาสร้างโจนี่ต่อสุสานจะก้าสอดแทะเลเวงกูพิ้นยันลายปาร์เลยอาเต็งยองก้าสุสานเลยกูอาเต็งจงเพนนี่เซนสอดแทะเอ็มแม่มาอแมนิกเกลนูตัวเกลีบีเอียบอกลู่เล่ทับีจะหูหุ่นเนี่ยช่างสูงนี่อะไร
เอ็มเอ้าสุดตัวเลยจะเก็บเป็นซูซานจอกูรันเลเวนหลานเนี่ยในตีอะไรเลเวนตะคุโลน่าจะลงในบาร์เอ้น้องยังไม่เอาตัวเลยทุ่ยเชมิวนาซูซานจอยาวหลานเลมลาหูจุบีเจ้าหลานเนี่ยมีเด้เจ้าหลานโมลี่ยาสวบชีสุภาพบุตรชิบิลเล่ทันชาลายบาร์เอ้อาการในนายปงในตัวพิซซี่พิซซี่อาริโกจีเย็นเชมอตัวเลยตั้งยังเจ้ากี่ตัวก็ตะกูนักขันช่วยพี่เอ็มลี่เจ้าหน่อย แต่กูยิ่งมาโมเบมีตาสุไลตาเปล่าเนาะปลุกยานี่มันเลยไม่ติดวูจีบ่าวพิซซี่เร่เกิดตัวเองงาเดียวเทนี่ด่าสุบีเม่แต่ตาเย็นนี่จะน่าเหตุถ้าเจ้าง่ายจ้าเลยง่าจริงอุติลูอพี่สองเทปไลจ้าแต่กี้รอแต่หน่วยมีบ้านอาบ้าสลองก้าส่งป้าตัวจ้าวีถ้าเจ้าตัวมามาโดนพี่ตัวเย่ใจแค่มาในเขยาร์เลยจ้าลารอแต่หน่วยมาอาโดนเย็นนี่เอ็มมาแบบเบียวไปจ้าอาโดนเลยมียาก้าอาซาซาอยากยูใส่พี่เหล่าปีต่อเลยตัวมามาในตาไม่จ้าพี่เขยาร์
ကိုနိုတခုနာငားနေလိုက်တယ်သူမရဲ့အခန်းကခုနှစ်ရာတစ်ဆယ်တင်းဟောလာကြပြီနဲ့တူတယ်တကားခောက်တန်ကြောင့်နှစ်ယောက်သာထားဖွင့်စီတော့ထင်းသည့်အတိုင်းပဲအခန်းတွင်း၌ပစ္စည်းတွေကိုနေရာချရန်ခေါ်ထားတော့အလောက်တမောင်းကောင်းလေးတုံယောက်အော်လာကြလာကြမောင်းလေးတို့နှစ်နာရီနီးပါးမြားဝိုင်းဝန်းနေရာချလိုက်ရာအခန်းလေးမှာတတရရရဖြစ်နေခြင်းစပွဲဖြစ်သွားပါတယ်နင်တယောက်တည်းနေရလို့လား ဘာလို့မနေရမှာလဲငါမကြောက်တတ်ပါဘူးတတိရှိပါလေဟာဒါပေမဲ့ညာရင်ရတာငါကောင်ကစောင့်ရှောက်တတ်ပါတယ်နင်နေရတဲ့ဆိုလဲပြီးတာပါပဲလေငါတော့နင့်လိုတယောက်တည်းမနေရဘူးငါတည်းရဲ့ကြောက်တတ်တယ်ပြီးတော့ဒီကွန်တိုအားလေးကြည့်ရအခန်းအလုံးလူပြည့်သေးတာမဟုတ်ဘူးနင်တို့ခုနှစ်လောက်မှာပဲကြည့်လေအခန်းလွတ်တွေများကြီးကျန်နေသေးတာအမလီကေတူရဲ့ကန်ထရိုက်တိုက်ခံမှနေတဲ့သူတွေလဲဘာထူးလို့လဲကိုခန်းကိုပြေ
Tosin, they know a handfully than me lavare. Hello? How get dolly, the missing you lame? False happy, they look out. Get away, mammy bad upon it, and yellow, dolly labonide, nothing you let omen on. Super water fondly beside, a campion to a jilly totori. Big and malutia, zobiga tolare drag. Tolu go when time be dore. Toluma and any young dole. Tumama later dore. And I yell at all toluga, swear to yell like campide. Tulago are you be, they not tala yare. Well, same way, but I'm with an egg in it, yelled up with that dolutia. Sorry, not go. They not the tatima. Magazine to cook, interview to him. Tuma mibuda, tabosia, so tasso do chine day. Nama, pika maniala, a kuma piana latine. Okay, tamatola omeno, amato yanilo. Tuma tatoro, so tale, tegamia pega, telegasi, like trade, telega teya, so telania do we, but this ega, telega dega paymedo are, tegabangu kind time day. So te, le lamp yaga pilare, dodole, dutiotamo, catsozo me maria, so te noga, galia lai balare, so te, telegari yala dole. Tuma de gao melode, so te noga, mute amigo sani yadi day. Nema, the capile dolly, go teo yoni be. To mute the me, telegari yama, pika and tato lego, denua, lula yabari. So tega, tumago, quati quati tini dolly, denua, sagame pio yedi. So tago, sai tini do, mute amigo da, tuma tini mide. Ainty one it to mute the me at thy ma, dama at thy eater, bobby up chulon deu, canzayare. Tozema, mini tato deliga, sayo dobby, neither line do the carp went away. A pionly neck gone it no said daughter, so tago, a lad with pionly pie, don't be a light dolly. Do not got like daughter, a mute the me garro, do mago, ne sounds a bee, toqua daware. Limiala, the me is arilla, they not do it to langere. Good name assigned the gaysamo, gone at all I sema. Hey, the me, Jalida. Telly us on the yellow, Jolly. Tapomia tetado, Saku Bonligo, Duma letedo, Tabby like Barry. Jolly to all me, muted wins as she did low. Tolia, Nala dot, the sea waddle, pianta domare. Toniama, Duma letralide. Shall I, Saku Bonema? A pay me a bomiasi, tia dobby. Dainwa the dia dobby, may you win delare. A dreadle say de pianta nidra. I'll do it, a tashinidigo, Duma Mielaya. Emily. A tego dime dobby, Saku Bonline to Tolle Dobare. My mount up only mea piense dobby, Duma jene same account pitoyare. Tatuma. Mamia aguedore, double mamma limiago, Saku Bonne, Bianca tennis, eh? Anado, a while, Saya Colli to you, Lunare. Denoa, two Saya Colligo, Gaujia. Pia Minapo, Pulopon Gansen Audrey, Pulopon Sensengo, this a hitare.
มีดูดีกาสวยแลนตัวเสียมีเป็นนภพเชจางเลยยิ่งตาชาเลยตาเยี่ยมเขาเสียงเหมือนสาตัวบีทุ่งสายวัยกลิ่งกูสักกูบ่เนี่ยเทียอยู่ลากันหลายปาร์เลยทุ่งสายวัยกลิ่งตีกาสอดแทะตัวข้ามาพิชชากิโตสายวัยลีเวพเชปีโรเลยเสียมากะนายจีกาอาจารย์สาวบุญเนี่ยที่จาร์เลยติงลากะก้าวมีกูจีพีเอาจีไลปาร์ตีเลยพลิกกะลงจีพีเอากว่าเสียเนี่ยเชียงจีพิวเลตูกูตัดแต่ยาวิชาเลยก้าวมีฮะไทยนี่จ้าเนี่ยลีดูนไทยเนี่ย ตัวลีดูเล่นเนี่ยพี่นี่เลยเด็กๆตัวมาแต่จะพัฒน์สวยเลยแต่ที่คุณเชนี่มีเว้ยจะคุณลูกข้างซ้ายนี่ใช่ไหมก้าวมีก้าวมีที่ข้างซ้ายมุมมีมีไม่ใช่ไอ้ช่วงพี่เนี่ยตัวก้าวตัวมาเว้ยก้าวมีไม่มีบ่ใช่ใจปีมาแต่สาวพ่อก้าวน้องที่ยังเนี่ยด้วยใจเลยมั้งตัวยังเนี่ยกูก้าวเว้ยไม่มีเธออุตส่าห์เชื่อตัวยังเนี่ยเช่นตาตีลูกด้วยมีดอกเลยอยู่ท่านี่มีดอกกูใส่กูตาพี่เจนี่มีดอกเลยใช่ไหมแต่ไม่อยู่เว้นเว้น
ไม่เนี่ยไม่สบายว่าเสียมาบาลูน่าจะเนี่ยเลยทีนี้อาเต็งยังจะเอาเด็กจะไม่สุดาหมาท่าเรามาหัวลากเว้ยสบายสุดตัวกำลังก้าเล่นยูจะช่างกูเป็นเสฉิกันแหละขันไหลไปกับยันหรือว่าเสียมาแกเวทัยอาจารย์จะไม่น่าจะกำลังไปจ้าล่ะสบายเขาเกี่ยเสียมา ตีนลอยแม่ยันเด็ดด้วยสบายหูโตอเมริกามาเด็ดคู่ดูแลแกเลยอาจารย์พี่โลทรมานใจด้วยเนาะตีนลอยตีนแอชีสาจีได้เห็นตัวเวงแกเลยตัวมันหลุดเจนต่อสาวเกาหลีแต่เนี่ยยาสาวเซงกูมีบีสาวโตกูเตจิเมจิแผ่นนี้ต่อก้ามยังกูดูยาเลยสาวเซงกูเกะก้าตีนลอยช่างใจเนี่ยมีเลยทุกใครมาเวงก้ามยังก้าตัวมาชียาสีแลนจีได้ด้วยก้ามลีปูก้าปองลายยาได้เลยตีนลอยใส่กาเลยมาแล้วแต่คู่ลูมีมาเลยสูนี่ได้เลย น้องจะเจนแท้ๆเนาะสาวๆเนี่ยเดินก้าวมีมือชีรอบ้างโฮจีดีจีเน่ก้าวมีกูอมอดก็ไล่ชาจีเด้ใส่ซอสว่าสาวเซนต์คูบเช่ลูดิอันเนตได้ไหมกะเต็นว่าชอเล่โนเร่มอจีมาพัฒนาต่อปกุมาก้าวมีเช่นนี้แม่ตีลายยาโรโอ้แต่เราเก่าเราตีเย่เย่เลยเนี่ยบีก้าวมีเย่ยิงเวเดมามาทวดเช่นแบบเช่นนี้เด้เต็นว่าก้าวมีเย่ในลงตาสีปูบีโรนี่เกะเช่นมีเด้ตัวมายังคงแต่งกูเลยจ้าเซ่เช่นนี้ อ๋ออาจารย์เนี่ยมาเหรอเหรอเฮ้ยต้องไหมเนาะโหกูก้าวเมียขนาดนี้ก้าวเมียเฉลี่ยด้วยต้องเงินเพียบีนับอย่างเลยล่ะเลยกูก้าวเมียละเทียสาวเลยพัชจันโลเอร่าขนาดเราอย่างอาวาลาเฮ้ยช่วยเสียมาฮะกูก้าวเมียไปรีบย้อนเลยอะไรเช้าเลยยาระเช้าที่เมื่อไรที่เราเห็นแตงกูแตงนัวจ้าเลยยาระเบนอะไรสูบเอากะก้าวเมียไปย้อนอะไรด้วยแตงนัวเปลี่ยนเลยจะสกับเป็นเปลี่ยนตัวยาวาเลยช่วยเมื่อไรก็แตงนัวกูเชื่อสงครามสงครามที่พี่รอ ตัวประตูเลยกูก้าวหูตันนี่ก้าวพังว่าจากเวลาตุ่ยยำเหาละกูรู้แทงกับว่าเจ้าจะมาเพชรเชียงอยู่ตัวเลยก้าวมีอันเป็นตัวสาวเลยกูแล้วอยู่ใครเจสุเวจะมาสั่งเสียเปลี่ยนไปว่าไหมกูก้าวเนาะมีผู้ช่วยช่วยเหลือมาใจผู้ในซองลีทัวร์บีเนาะไม่กล่าวเหยื่อการลบยาตัวเนาะมีผู้สู่ตัวกำลังเลี้ยวเจบีแต่เราจะมีว่าเลยเสียเท่าไหร่มีผู้กูตีเลยเสียจริงอยากจะไล่เช่นนี้ ตัวเลยเอชเชฟใหญ่บ่อยมีเดลเลงกันเลยป้ามาไม่ยอมได้รักกูยันได้ยอมตัวเลยตัวนี้ก็มีปีกตัวสาวกลิ้วไปบีแต่งหน้าแจ้งเกี่ยวกับเราเลยซาจิได้เทมาทัวร์ลาบีแล้วบอกยาวจ่อการสู้มือถือจังเลยยาเลยโคจิอ่ะแต่งหน้าเอจ้ากงบอกป่วยขึ้นในจ้าลาเลยเฮ้ทุกข่าวว่าบีจิโคเซอร์กันเลยเจ็บปวดเลยเจ้าหน้าที่ช่วยตัวมาเอพีโคจิเชี่ยกงจ้าเลยไอเทมาที่ช่วยป้าตัวเลยทุกที่ช่วยเพื่อ ต้องรู้กันมาพี่อากูอะไรจีไม่เนี่ยตัวมากูไม่ยอมไม่ได้อากูสงกรานต้อนแล้วเธอตัวยังเป็นเชียวที่ยังจีเท่าเวลาเฮ้อันนี้แกบอกลาต่อแต่เจ้าตัวมาพิชกันเล่จีไรจ๊อสบายสุดตัวกำมาเลยทางกูไม่ไรบ้าดูมาที่เชียวไปไปต้นน้ำไม่ใช่บุจีสุดจะมาเลยเชียวไปดูในเมกาแต่งรัวบ้าเอี้ยมัดคู่ตัวสายยาวละทุกจีพี่อาเซ่เขมีมุ่งเทมแบบบ่กำหน้าไปไปแล้วมามุ่ยรอบุแล้วเชียวตัวยาวเลย ตัวเนี่ยตัวเนี้ยกำมองตัวยาวหลังเกจาร์เลยผู้ที่เจ้าก็ใช้จะการีพิจารณาเกมีเลยเสบิกาล็อกอีเป็นยาเยี่ยมยาใส่เนื้อลมพิเยี่ยมยาด้วยตัวมูใส่เท็ดแต่ดูพิจารณาตีลายยาเลยจะการพิจารณาเองใจลอยเอ็มยาลองส่งกาจะส่งคู่กูตีพิจารณาตัวเลยทุกอย่างมาและเช่นเชยวิเชี่ยวหลานในตัวส่งเดือดเรวิทุกส่งเดือดมาจะชาดูเมาตัวจะพัฒน์แต่ส่วนหลานในตัวก็มีจุดส่งเรวา ตีนลูกาตัวรู้ด้วยว่าเสียงเวียนจะรู้ละเอริกก็มีส่วนในการงานยังเชื่อใจลูจีรามาเทียบุเนาะติดกับว่าเก่าตาลืมยังนะลูกเก่าตาลืมมีมุดตีนลอยเลยแล้วการในที่จะเข้าบ้องชีเดลีชีตาแพนที่เมโรดีอพยานาชูเจนสเปย์เซนชีตัวเนี่ยอดด้วยไหนปูหลอดอดีตพี่อีเด้ก็
ก้ามยังก็อีจารีเต็มยาเลยอะคุดวยนี่เลยก้ามลีก้าด้วยนามจ่าเดบุก้ามยังอีจาโกโก้ก็ตัดติดตัวเลยสบายแต่ละจ้าบอกเขาจะตัวอะไรเฮ้บาลุตัดติดตัวอะไรเลยที่ก้ามบอกตัวใส่ใจชิโร่เต็มแค่ปีมาไปช่วยลาโร่ก้ามยังก็มีนายมือลูกข้างอาทิตย์นี้เลยปีหลังที่ก้ามลีเนี่ยด้วยนารูกูตัวเสกามยังจ่าเลยก้ามยังก็ตัวเนี่ยยามหอบผู้เลยก้ามลีเลยเชื่อเนี่ยตัวดูสังสีนี้ตัวละพี่มาพี่อะไรเฮ้ ตัวมาเจ็ดคู่ชีเลยตัวละตัวอันยังไม่เนื้อลูลูเนี่ยจะเท่าเท่าในของหัวข้างในแต่เดตีร้องมาเจ็บผู้เนี่ยดูเลยซาเต็งใจมาตัวไทยในเจ้าของอ่ะอาจารย์วิมีเนี่ยเลยจะเท่าเท่าในจะใช่หรอข้างในเดตแต่บอกเสียตัวอะไรเปลี่ยนมีอะไรซาเต็งลูกก็มีอาวุธเพียงแค่ละน่าสงเอริคงกูซาเต็งงานเนี่ยในทุนรายได้เส้นที่พี่ตัวเกเรตีร้องเราไม่จบไปบาลูมีอะไรไปอยู่ช่องในเลมตีบุนอ๋อตีร้องอะไรเอริคิงอยู่ปากะก้ามยาวเตะเช็ดอ่ะส่วนแรง
พี่อาบยาตอนนี้สบายอ่ะบาลูดีเล่าตีนี่อะไรเลยก้ามยาจังอ่ะลูกเล่นพี่นี่ลูกไม่ตีจะมาส่งเต็งลอยไปเลยเชียร์ดีก็ตัวจ้าหนีเดิมเขาละเชียวดีก็ขังเงาไม่ไรต่อสบายยังสกัดจังตุ้มมาถ่ายกันเนี่ยพี่ตัวยาวอะไรบาลูดีลูกไม่ยาเลยสบายไม่ยาวันนี้เต็งลอยเชียร์ไม่โดนยาแต่ตีไปเลยเต็งลอยมาสบายอยู่พงเกวบุไม่รู้กูมันตีไปวันข้างล่างยาวเลย มิงลาซองนับเป็นสัตว์ตัวใหญ่จอดแทนอัตโนมัติเป็นแมนตัวเลยเอี้ยวต่อชาววันนี้ต่อพิซซี่เรโก้เจ้าควายกระเดี่ยวมอบเปลี่ยนชาลายเดย์เช่นตอนนี้ต่ออันนั้นแต่ก็นักเขาในจู่เอ็นนาวีสอดแทนยูทูบตัดยาตัวเลยตัวนี้ยูทูบีอาการในอัตราคายมีลองจังอ่ะลุยเอโก้ดูแลยาโร่เช่นสุดลุและจีไรปาร์เลยลุยเอี่ยวต่อเขาสู้เส้นจอยในยังแก่จะปองเพียงนี้เลยใช้เปลี่ยนแล้วเปลี่ยนเองจีก้าเอาเลือกสวยตัวยาวตัวเลย ตัวอาศัยใส่อมมอมเพียวพี่คุยเกี่ยวกับปีอาเมียนพงลีก้าเข้ามาด้วยอาการอ่อนแอเปียงอย่างนี้เลยที่รู้พี่เปลี่ยนนี่เด้อตัวเหตุการณ์ในกูชาวโต้เจ้าใส่เปียงอย่างยิ่งใจเต็มบูดาชิโร่เลยไอ้รอยี่เกตตาดักกูเพื่อนบีเปลี่ยนทวีมอต่อไรไปทีนี้เลยสนนัยมาตั้งเงี้ยสู้เส้นเด็กก้าลาเข้าดีมาละสอดแทดด้วยบุเนมิเดที่เราเนี่ยยังก้าอมมองกับบาร์เรตูเป็นเลยเอ้ยเนี่ยเช่นใส่นาเรตัวนู้ตัวเลย สองกูยิงกันที่สวยสงเลยก้าจะไปดูสองบีเพียงเอลัยไปเลยสอดแทจอบีท่าต่อกระเดมแม่เช้ามาเดียวยาวตั้งหลาตัวลูอีจ่าตัวเลยไม่เข่งก้าตั้งท่าต่อเชียงจ้าทูเชียงยาโก้ตัดทีมาทามีไรป่ะสอดแทจ้องท่าต่อสองเอาตัวจะจงรู้ดูเห็นตัวเลยนอกจากยาจียาจีพี่ลามาอธิเสธดูลูเนี่ยเปลี่ยนแก่ตัวบีมีหลังกูสักเนี่ยพ้นจีไรเดจีไรต่อสองเนี่ยมาจะเป็นองค์จีดูทัวร์ลายอยู่อธิเอตัวเลย สอดแท้สองกูเล่นชาลายไปตู้ไปบ่ก้าวไม่เดินชาลายไม่มาที่เรากูด้วยลายยาโรอ้ออ้อบุอากงจูซาต่อเลยแต่งอ่ะเล่นจังหวะมาติดโซนี่เลยจะมาเชื่อใจตียาละเชื่อใจมาจะมาจีนได้ไหมสอดแท้กระดิ่งบอกมาเล่นชาลายไปเลยเอาอย่างเดียวเจ้าเจ้าเนี่ยไม่น่ากูเวชามีเลยทุกสิ่งเบี้ยประตูเลยกระดิ่งบอกจีรอประตูมันไม่ชีรอปีโมตู้มาลาบิสุระตะโบเป่าตัวเลย ไอ้ยังจะเอาแค่มีเรื่องกองพื้นปีมาสองกูก็มีช่องทางลายยาวเลยแต่ก็เข้าแต่ในการเราอาศัยมาเปียทับปอนี่สิทีนี้เราจะไปไหนเล่นลมบีร์กันจุดตัวมูชงมาเปียยาวเด้จะลีกาเชียวจอมมาลงตลุ่นเล่นจีมีเด้ประตูมาไม่ชิบูขั้นลงในลายเต้เน่จะลีกาเด็กกับเพื่อนตัวบีจะลีกาเดี๋ยวมาประตูมาไม่ชิบูตัวเดียวเทมูเนเน่เราใส่เทเลนี่มีตลุ่นขั้นใจยาบาร์เลยจะลีกาเด็กก้า จีกเนี่ยเปลี่ยนไปตัวเลยตัวเลยไปลูไปแข่งเชนีมามันมีอะไรต่อพี่อยากคือเต็งว่าจังด้วยลายยาวเลยไปตัวมีตะการนักขู่จ้าดูจู่เวลาต่อชีบวัดจะไปกูด้วยลายยาวเลยตะการก็เปลี่ยนเพื่อนตัวเลยพวกลาต่อตะการมาเวลาต่อไม่มาที่เอาเย็บปองจ้าเต็งว่ามามันจีเย็นละอ่อนตอนนู้นจะไปตัวเปลี่ยนไม่นานด้วยลายเดย์ปีกามามีแต่มีตะกูโลยูเมนี่เดย์ช่วงนี้ตัวกูจีกาเลยตะกูโลอันนั้นไปเจนี่เว้ยไม่นานตะกูโลมาเลยตัวจังมีอาการพังเอาเนี่ยเดย์ เอาว่ายังอ่ะบอกเอาว่าเสกเขาคงไปทำไปจะลีกาเลยตัวจะเล่นเจ้าวันอะไรตัวมาเอ็ปองเสงาแค่ตีจีจีโม่เต็งว่าสกามไม่เปลี่ยนอากูนี่รู้อันนี้ตีปองเลยมาบอกใช่ทุกใครมาจะลีกาเด็กก็ไปตัวไปเดียวเนาะยังไงเนี่ยพอตัวจะตัวมาเลยทุกมือตัวมีก็เต็งว่าน่าหน้าด้วยก็กายยันนี่เลยตัวมาน่าจะไปด้วยลูกเดียวลายยันนี่อยู่จะกูเราอาจจะเฉยมีอาจจะเดินตัวใหญ่เลยคนนั้นรู้ว่าตัวเมียเมียยาวป่าเสือหูเลยสุดดาวนี่ใหญ่เลย อีตัวดาวนนนลาต่อเชิงกันเลยกูเว้ยอาจจะติดแค่ในยาเลยทุกไม่มาดีเราชาจังเลยไม่ใช่สกาเลยจะโค้งมาไม่สู้เว้ยต้องดาวจะยันในเดย์ดันเลยก้าก้า
คนนั้นล้วงมาเฉยๆแต่ก็ป่วนตัวเลยแต่ล้วงมาจะคู่ใจเอาตกตรงยาเป็นไม่เลวเยี่ยดีตัวมาเป็นมาเอ็งกูจะเล่นเจนทรวดตัวที่เชื่อสังกูจีนแต่เป็นด้วยชาในยาเลยงานนี้เนาะที่มีมาในคณะกันสองนี่ละเป็นลูกศิษย์สั่งเลยไม่ติดหูแต่ล้วงมาอันนี้ก็ไม่ไล่เยี่ยดด้วยขับพ่อขวามาชีพ่อเนี่ยไล่ละเลยว่ายังไม่มากะจะป้องโซ่แทะแค่เฉยๆด้วยยาไล่เดทุนเอาด้วยเนาะแล้วกูมีอยู่แค่กูทุยใหญ่ตัวเลย ข้าพ่อพ่อทุยใหญ่เจ้ามาและกูจะอาลุยอากงทุยใหญ่ในเจ้าทุกเชี่ยเจ้าเตยล้วยยันได้ชิวโมเอาอบน้ำเชก้างี้จังจีนี่มีเดทุไม่มากะรอมันน่าจะสัตว์ทุนี่เดอีเมียเจ้าลองตัวแต่งกูจะชาแข่งกับลุยบ้าเจ้ามาจ่ายอะไรบ้าเจ้าเตรียมมาช่วยมันละจีจ่ายอะไรสุราเส้นสายวิมยาโรจ้าเบียอีเมียอันนี้จะได้ทุยใหญ่ในละอ่างอีไม่มาอีละก้าแต่มันนี่เนี่ยเมียเล่าท้าหรือเดล้าอุดด้วยอะไรมีเด ใจล้วนอาตาเป็นเย่เย่ไม่ช่วยหรอตัวยันเอาใจได้ไอ้เจ้าด้วยโหเนี่ยเปลี่ยนมีหน่อยไอ้เจ้าตัวเท่าไหร่จะเข้าอบยามพวยงาอาเจ้ากูวันไหนวะใส่เนเน่อีตัวเลยทุกสัตย์ก็อาแค่ในยาวเตเน่จะต้องโดนอาแตงกูมาจ่ายยาหรอวะใจล้วนใส่เจ้มาเจ้มาจ้าเพื่ออะไรตีลูกเสียมีอาสอบเชอาแค่ในข้ากูอาตาห้าอยู่จีไรยาเฮ้ตัวไม่ชิวหรอวะล่ะอาอ๋อเสียวะจะต้องโดนทุยยันในตัวไม่มากูไอ้ยังมีอาเป็นมาดูยาหรอ อ่ะคุณรับประเวณจริงอ่ะได้ใส่เงินได้หรือยังอืมอาจจะอยากพูดไปหลายเรื่องตัวนั้นพี่มาบ้างงั้นไอ้เวสังก์เลยไปมาหรอสายสบายด้วยตัวมาเว้นทางไหนเดก้าวเมียจังดูเรื่องวันไหนเต็งล้วนแต่พี่มาก็ทำไม่ได้อันสุดพลายเซ่ตัวมาก็อยากเกิดต่อสายวัคลิสิอาจจะอยากตัวพี่ไหนสายวัคเทมาอันยังกูติดชาสวาแพ้ไปด้วยเนาะเต็งล้วนเปลี่ยนไหลไป ก้าวเมียไปก็ไม่พูดสุดต่อกำลังกูไม่เล่าเนี่ยพี่มียังตัวเลยไม่เอากำลังกูน่าเสียยามละสวยชาบีรอไม่พูดยิ่งนุ่นยันเต็งเวดอยากเสียเช่นคือกูไม่จู้หนุ่ยยันเต็งหน่อยยันเส้นเส้นเอาดียากะเส้นเส้นแผ่นแผ่จานีบาดีเลยตัวต่อเลยตัวมาเห็นน้องดังงั้นหมดในมือกะเส้นเส้นแบบดูตาเนี่ยนิสัยรู้จริงและปองดีชีรู้จริงอ่ะเป็นแทนเป็นจู้หลงโบได้ตัวในบี นางสองด้วยเนาะอาจารย์ก็กำลังสาเจ้าอุปยมละไม่ด้วยนาทีหูเป็นสุริมละแตงมากะรออยู่ตัวสาเป็นปีอาเมนพงกูจุลภูสองพี่ลายปารอเลยมวยว่าเกยชาติอุรุกาเอเซนเซมเช่นนี้ได้ตัวไหนเอาแตงมาเอ็มแบบย้อนไหนอดุริกาเลยชาชาเลยนี่บีเนนพงกูสีแมมยาพีและซาแต่ชอบกันในยาติโมดินิเลแต่ในมาตัวเป็นดินยันพงกูต้องเต็มละ ก้าวใหญ่เอชอุทวิสลานายไม่มีหุ่นเต็นตลาดกูเต็นว่ามาเซ็นซาจะจบบ้างตัวมาบาลูยามันมาตีวิน้าอยากไปมูเอฟูตาเปลี่ยนมีดอเลยทุ่งเซมาเวนทุ่งชาตอบพี่เอ็ดคูบอลาเลยเจ้าไหนใช่ได้เมนพงกาสักคะแนนจะเช็ดตรงคาตัวบีตู้เอาตาโตซาบวาอันนามาเลยแต่จะเปล่ามาเลนี่มองไล่ตะลุอันนี้ไงช่องโดนชวนอะไร ซาปวากาลูดิเอาแต่ชูเนตเกตุพังไลเป็นไลเนแต่ซาแต่จะย่อจ่าลาตัวปวากาน้องสาวไหนผู้กันเนลิตเชลุ่ยเซนช่อจ่าตัวบาร์เลยลูดิเอาเมียนายเองไงเมียได้ป่าวเวนพวยซีทาตัวเมียนพงกาอภิปโยเสียสุยเนสินนลงนิยามะอปองนับเป่าเช่นนี้เช่นนะแต่งวากาโรจ้ากูอมูเมอแมนเมเนไอตัวลีเดตู้ตัวเลยเช่นนี้ดียากะซาจังเลยบีเมียนพงเย่เมียนลงเป่าหน้าเป่าเนียนาย เนี่ยเราแต่งคือปอลาบีซาเดนเราชาวาเลยเป็นยาวเวียวุ้ยเวจีเนี่ยแต่งว่าไอ้เนี่ยต้องกินยาด้วยจะแต่งตัวบีไอ้เปียวในบีพี่ต้องแต่งว่ากูสู้เยสวาไซจีเลยเธอใช่ไหมแต่งว่าก็ไทยลาพยาไอ้แม่สุดคือกูมีแม่ในเลยไอ้แม่ใช่ไหมไม่มีไอ้เนี่ยต้องกินเชียนาเมงลีเดียวทูเมงลีก็กูแค่น่าต้องเต็มบีจะชูซาจาลาต่อเลยเนี่ยสิ่งนั่งก็ตามแม่แทบผิวเจนี่เลย จะเป็นด้วยกันเลยพ่อเล่นเจ้าลูกเช่นพี่มาดูเลยจะมาแค่ไหนคุณจะเจนทรวดตัวงานในเมฆเขียนอยู่บ่าวไปเต็มวะเดี๋ยวนี้ป้ามั่งใส่บุป้าลูกงานสีลานี่อะไรนี่คือรถจังในปีบ่าวป้าลูกงานเชื่อตัวลูกเชนี่อะไรไม่ใช่บุแม่นี่ตะลุ่มย้อนในบุแม่ป้าเต็มวะแล้วแต่จะเอาเก่าจีมีอะไรขนาดกูจะคุยลองจะเสร็จข่าวจีมอยมองว่าปีกวยเบี้ยวตัวบ่าวเลย เจ้าหน้าที่กูรู้ช่วยรีสูช่วยบีไอ้ยาทำมาโอ้งเนี่ยดูทาร่าเลยเช่นนี้ยามายองแกนทว่าลาโตแต่ไม่ได้กังลูเจ้าหน้าที่เลยต้องเล่าหมอหายเช่นส่งกูไล่แค่นี้เลยตัวมาอาศัยเจนี่ตอนยันพ่อมายันเล่าจะส่งกูรอตัวมาไม่ตีไล่จ้อง
สุเยตัวมีลงอสมาติงลวดกูมีจังมาแค่ใส่เจลโลนี่เลยบีทีนี้เราติงลวดจังตัวมาพิจารณาใส่ใจจะลาเปลี่ยนบีมาก้ามยาสีมางาเกตัวสาวเลี้ยบีตัวมาสันเตมีปีอันมีนภังกูบ้าไอเทตุเทสเปียพิวไอจีกูเลยไม่ยายาเทไลตีเลยจะลีกากาเอากูยาวในเวคลังในบีคอไลเดตัวต่อเลยจะโดนไอจำลาดี งานมีเด็กแค่จ้าจะลีกับยันได้ลายเด็กหาผู้เหมือนจะมาแต่เทมายาวจ้าลีกว่าลีเลียนตัวเด็กคือเตะเท่าไรดีมั้งใจหน้าไปดูกับไปลายอะไรแล้วบอกว่าเตะช้ามากอ่ะจอลีด่าไปจูซาเป็นซาเตะเท่านี้เลยจีไลจ่อมีเงินตัดจีจ๋อใจหน้าก็อ่ะเป่าจวนกระทะตัวสายเล็กกูจีไลไปอ่ะเต็นตัวเลยสอดแท้อ่ะแค่แม่คนยาจะเซนเองยังยังว่ากันจบพี่ไปแต่เสร็จเทใจหน้าอยากมีเงินได้ไหน โอ้ยยังวุ้นสองเว็บมีแต่ไม่อยากจะทุยในยังกูบ้าเพื่อนเนี่ยมียังลาวาเลยใส่เสื้อสีอะไรสักเรื่อยไม่ได้หรอเบ้เอากูเสื้อลายกี่เลยเจ้าอยากดูเสียมาเวลาตีวีเจ้าหนีขาดตู้เช็คเข้ามากำลังเลี้ยวสก้าเปลี่ยนแดนใจอะไรป้องมันลีเต็มเพียเปลี่ยนใจต่อเลยจะไปไหวกะแกหนีวีจริงหรอปีปีตาตาจ้าหนียาวาเลยข้ามบัวข้ามชาตัวอะไรให้พาลูกกูแต่กูเป็นนายมีอะไรไม่ตีบุ๋นอ่ะงานเราไม่เลิกเชื่อบ้าบุ อิลี่เอ๋าเสียงดีบ่อะแค่ไม่เต็มอะแพงง่ายอ่ะง่ายกว่าแค่ยาเลยเฮ้โฮกองก้อมยังการจุยบีบ่อะเมลี่ก้อมยังละจุยวาเลยไหมที่กังว่างับปุ๋ยไว้แล้วแต่ประตูไหนไหมถ้าจุยเมลี่เศร้าใจเอาไหมเอ๋อเสียไปเนาะตึงในจุยเกลี่ยก้อมมาลีได้กูมาตากูตัดติดตัวจ้าจอดทุ่งเสน่ห์พาจังเลยสุดหล่อติดจังเลยจ้าที่เจนี่จุยจีวาละคู่มาเปลี่ยนในตรงนี้เอเมลี่เล่นได้ด้วยงานเราจัดเลยใจหน้าเดียวหน้าท้องนี้มาก้อนแมนจีตัวเลยใส่เท้ามาเล
ชนิดอาจารย์นายเปียกว่าตัวที่เอาชีจังเสียมากะทบย้อนตีกูรอเต็งล้วนตรีพิมีเลยทุกที่เอามาเสบะเสบะมาอาจารย์เบี้ยลงสวามยาบยาในวิพีจังอาจารย์เสียมากะทบย้อนเลยเสบะเองจีเปียนไปบุชลาเกย์ตัวเองเลยตัวบุเต็งล้วนส่งเพียรไหลไปเลยแล้วล่ะสิตัวเกย์สาเลยเลี้ยงออกมาโมอาจารย์ปีเป็นเจก้ามีตัวยาหน้าตัวจะก้าวไหลตัวเลย แล้วก็จะอยากเผาเมียเพื่อนเลยด้วยเดี๋ยวปุริตาจีจิงเงยเลยเต็งล้วนกูเลี้ยงจีตัวจาระกูเลยตีเนี่ยเช่นนี้เป็นก้าวเมียเชื่อกูอยากบุตรมาจูซ่าเนี่ยไม่ได้ก็ก้าวเมียเชื่อแล้วดูจังเงยตัวบีน้องเลยจีไรเด้หูนี่อ่ะกูเสียงอ่ะตัวเลยสาวเปลี่ยนไปจังแล้วอ๋อใช่ไหมเลยจะน้องเปลี่ยนอะไรไหมงานอะไรจะน้องไม่ใช่ไรป่าไหมโอ้อันนั้นเสียสิเดี๋ยวจะพงตานาตาเย็บีแล้วเสียงมุ้ยใจนี่เลยก้าวเมียเลยเทตุเต็งล้วนสาวเทป
Jema kunyi kira Jesus jemari lu tapi apa aja? Di lalu Jesus jenjam lu bau, dan eh dia ni mega tengno amya lah. Okay tengno apa? Ku kau mian belu lu title. Ema eh tengah jadi apa sih kau mian kau tu mahu saya jinai lo? Aji kau tu mahu si mama kuade? Tengno le kau mian kau susu saya saya pianji ye? Tengno aje ni dah ti lalu sekte kani aten piala ipare. Tengno amya wongu ku kau mian pada ye lah oh. Tu je ni deh, tu jauh tuan lepau me. Biang bi ti dah le soyang le, kau sebab apa le? Wan dah ada ku kau mian yehu. Tengno ye si dia mah biang, asal ye nong ke soane, ai dia mah piye mina panggu, terga jila itu le. Naya ta, aje tu ku gua mui pua tua jenue, malu apa we? Tengno, piye mina panggu terdau nai bibi, kau mian jika mina pung tua lai do, tengno ku an an tenso jang je ni deh. Mina pung ye melong pung niya tu le, kau mian jiru jauh tuan le. Tengno, pihak ni mina pungu aje piang tega, pihak tua mana? Kenapa orang orang pihak ni deh? Bima cece, tengno ye nado pihak deh. Tengno aku siam tu di sana, sahaja deh piang mana deh? Kau mian ini long daga, aku jangan sabi. Tengno mah tengno pihak tua lor deh. Sao semua mah? Sao aku layu layu deh. Tengno aku dua lalu tengah layu ni deh deh. Tua cendera, sao semua gue mah cang cendera juga tengno. Kau mian mah sejauh dah lalu bongsa ni, mana mayu ka? Lepas pagi tu saya tu lain ni ni deh. Aku, tengno ye si teh mah lain kau lagi deh. Kau mian karo, mesti dah tadi bongsa ni sebab gua seni ni sih. Jauh bi tahu tu mah gua ramai tuh sih. Kau mian ye jauh kau ni anai, mana ni tu miku muri ka yaudah pola bi. Miku gua mah lu bongsa piang tua bi. Kau mian gua kau kuasi dah tu mai mari aku tengno tu lah ya le. He, kau apa? Atau macam ni ya, tengno ye besar gua lewap si utara ya le. Tuh dole, kau boleh mah mai marga. Tengno gua pihak ni cilai de. Tuh sih ka,
เจ้าจะดูสวยในยามมาเดไม่เลยตัวไหนเนี่ยเนี่ยเจ้าเมียนี่เองก็ติงว่ากูว่าซาโรมีละดอดาทวันนี้เลยติงว่าเลยซาจิใจเจ้ามาพิจารณาเกี่ยวกับเรื่องเดซิพีสเปนในไทยอะต้องเอากระลาในทางองค์สิอันนี้ใช่แต่ไทยลิชยาติงว่ายาวนานเกี่ยวกับเรื่องแต่ก็ต้องพูดอะไรตีเนี่ยแปมเป็นชิลังในตัวสเปนเอเมก้าปากีสามยาวเลยถ้าสเปนรู้เองเขาไปเนาะ แต่ไม่ฮะตัวยังตั้งเงี้ยใช่ไหมเขาไปแต่ไม่เอเดอร์ยังในเดือดขนาดสาวเนาะแต่ว่าก้าวมองยาต่อจะไปเอเมก้าแต่ละกูสติที่คู่ด้วยเนี่ยชาไปไล่เจแต่ละเอแกนชีสู้พาด้วยไทยเนี่ยมาทุสันต่ออาตมยาโกซาเดนจายาบารอเรอาตมาอาทิตย์ไปพงยาเกตต่ออาตมอยู่ไม่มาเรียวเย่ไปลงบทวีนี้แต่ละคู่เอแกนเอกเรียไม่งั้นคู่เรียมาทับปอนเนี่ยเจ โฟโตกริมแม่ยาจะท้าร้าอาเทกุแม่ยาตัวโตเลยเดียวกันแม่จะท้าโตในยาตะคุรอชินเอเดเร่เส้นเวซามุกุมาเอาไหนดีโซอาตาท้าไปช่วยแม่นี้ตัวเชิงกันไรเดเอเดเดียวกะช่วยพิมุมยูมาเล่าเต็นติกุรอตีวาเร่ตัวโตเลยใส่กามาเทนังเกเดียวกันแม่กุลามาพี่อาตากันเลยโดนบีรอจิรายาเฮ้ท้าพี่จ้าเลยตัวดูแลยาติกะสบายกุปงเซนเดมิวพี่ดูแลยาเจม้า สบายใจก็สบายมาอันนี้ตาจะอุ่นเองอันนี้จะมีดูทายนี่เลยเลี้ยงยาพี่ปองยาเลยทุกชาติก็ตัวนั้นอุ้ยจะลองเย็บยานาได้วันนี้ปุ้ยสวยมุมยาเที่ยงนี่เช่นไปอันนี้จะมีพี่ดูก็จะเชียวเชียวงอจุ้ยโลนี่เลยตัวรู้เชื่อด้วยงาเป็นยาเชลียาต่อจะไว้ปุ้ยเดี๋ยวชาติไปจะไว้ใจมาอันนี้ยาวไว้สังไว้เซนชาติต่อจะไว้ทายนี่เลยตัวมากะเต็มยิ่งคุยทายไปตัวเย็บเชื่อจะไว้ด้วยชาติต่อจะปองกูติดชาตินี่เลยอันนี้เนาะ พี่สิกวนอีเทม่ากวนตีเวกูอยู่กับเด็กปองดูกูดูที่ไรเด้แต่ละในทับเชแล้วนับผ่ากูเชิดตัวสันจันไลบีเมียหลังกูไม่ยาเล็บปอดูทุกคนอยากกูเด้งทุกทุ่งสามยังกูเด้งว่าไม่ตามมาแค่ไซจีนี่เดี๋ยวสบายเฉยๆเลยไม่ยามมาเลยแต่ชิบูเป้ไม่เนี่ยดีละเก๋ที่เด็กปองไปเช่นแต่มีบารุยังในทับเชเจ้าขานากูคิดจะเอาเงี้ยต้องพิลุยาบาบีทุกตัวพิลุยาบีเด้เนี่ยสบายยังจะกูลองต้องฆ่าตัวเลย เช่นเอาไว้ยาเย็นทูเล่าเย็นในเชิงวิสเปียมยาลุ่มเปียนอะไรเลี้ยมยาในอย่างมาเลยสเปียกูจีบีเจ้าแหล่ในใจเลยเช้าจ้ากะไม่มาประคองกูอตายาพูดแผลชายาเลยทุเจม้าก้าวไงใส่จ่าตัวบีเจ้ายอดเดียวลูสเปียยิงแต่ตัวบาร์เลยปีน้าแต่พี่พี่ก้าวโมลากะนักแค่มาที่ที่ปวนอะไรและเป็นแหล่ในทับเช่และเจ้ามยาสู้นิยากะเปียงกาลาเลย กวนยาโกสก้าล้มสีไหลตัวเลยอุ้งสาวเล่าเช้าลาตีมาสบายว่าเดินทางต่อตัวมาเอเลช่างกลิ่มยาตาแต่จ้าวิจิโรตัวมาเอเลช่างกลิ่มยาก็คงกูเข้าในเจม้าเช้าเช้าสุดลูบินสบายงูลีโดเลยงูนุยงก้าวมาลาตัวสบายมาเล็บชูแลนในเลบีงูรายยาตัวมาสบายเย็นเอาคันเลยมาพูนจะพูนฮาลาบีตัวเย็นตัวสก้าแต่จะชูทรัพย์ลามาเลย มิมิเฮ้ตมิตมิลีฉันนี่ใจมาเลยสบายกูจีเองเชิงกางแต่งจีพีอองูโรเร่ตมิขี้ยูปะมิมิลีเฮ้สบายกูเรียกวันนี้ละขี้ยูปะเว้แต่ละจีเนี่ยยังอ่ะจะตีมวยเนี่ยหน่วยทางท่าตัวมาเลยตมิคือเป๋ผมผัวของช่องนี่ละเลยตมิเตะเชียร์อะไรตัวพี่มาอเมียชินี่เนี่ยมิมิเฮ้เอ็งหาประตูเลยกูเกาเมียตมิเอ็งเช็ดตัว แต่ไม่ด้วยจีจูบีลูระฉันละแต่ไม่ไม่อยากพูดไม่แต่ไม่เหยียดส่วนแรงมือจังไม่มีรู้เราปีเดียวกูตัวกามูรีปาร์ตคู่มันมาจ้างยาบุพเชนี่เลยช่างจีนี่ตัวเต็งละเบนาร์ดเชมเมลายบีหึนี่อาเปโรมาจะมาหมอบุผัวจีมาดูระดับไล่ปีเดียวส่วนแรงนี่ตีเลยเธอจะมาจะไปมาเต็งละชี้อาเปตุชัดเจนเลยจีเลยจะไปเลยจีจะมาจะไปเอกูเรวินปูนี่ตัวเคยูบาจ้าวิเลยจีจะมาทุกใครมา ชีแดนจ้าลายยาวีเต็งลัวกำแมงกระแทมเพื่อสุภาพบ่เปลี่ยนทายสบายบ่มาจานิตสังกูเอ็นี่ไม่เปียชูพันในไรเดย์สบายไม่ยาวลายแต่ไม่เปลี่ยนเอวีละก็ฟีตาองเลยเต็งลัวเก่าในปลายปลายเราจะเซมินิกะทัศน์สามปีมารอแค่เนี่ยมาเอเดเลมียาเนียทลาจารีเนียวสโลมยันนามาเก่าจ้าบ่าวตรุ่นเนี่ยไม่ใช่มานามาบีสบายทลาเลยเต็งลัวสร้างในยาละใจอ่อปอไงยังในละตีลุลาสบายตีเด นี่ยักษ์สากรีกาตีเดงามีในสกับพี่นี่ได้เองนี่เงาลาช่างนั่นเลยงาตีเดฮิตะเกตีลว่าจะไปเอาจีโซจุยมาเปียนาโรเร่เช่นนี้มาเลยตั้งแต่แรกเพื่อเอ็มยูมีมาตีต่อวิธีนามยูกูแค่จ้าลายยาบาร์เร่
เจ้าซาสเปนนี่เป็นลูกตีนี่อะไรนี่เนี่ยสสวาพาวิลล์นี่อะไรตู้จะก้าวแต่จังสเปก้าแต่บอกจะก้าวจะขี้ขี้ชิลัยเดงาจ้ากันมีเดียลูกปีดาบะงาเอกขนาดกูขนาดงาเลยแต่พอบอกที่ลูกวิญญาณด้วยบุญลูกยาวงาเลยงามาตีลาลูกอังสังเทมปีแต่สาวสมาร์ลูกยาดาลีสสวาเวนาระตีตัวเล็กขี้อยู่บ้านเวนาระตู้มีบาริกาจะก้าวเจ้าเจ้าลูกงาอกุญญาดาวนาตู้เวนาระงาเอกเสวิญญ์กูขนาดกูว่าขนาดปีเพียร์อะไรเลย คิวบ้าเวลาไปพี่บอกยาสเวงก้าวไม่ไปมาเสริมชีนี่เป็นปมเองเนาะสเวงห้องมาบอกเตบีดาตัวเป็นบางบัวมาไม่ยาวเตเวงวิญญาณบัวในชีนี่มาคอลุยาละนึกโมโซเคยอยู่บ้าคอลุยามาหอบผู้อุบมาเนบียาวตัวในลูเรโซอะคุลูคอลุยามาหอบผู้งารุ่นเมื่อสี่เนี่ยมันยังไงไปไหมวิญญาณเราก็ทอดทุเรศเนาะเกล่ะอะเทวตัวจามีตุรุนี่อ๋อทายไรจ้าไปที่เป็นยังก็งารุ่นบัวบ่อยเลยทักเกลีย ในเบี้ยวไล่ดาวิโกเคยอยู่ป่าอากงจ้าในยาเร่แต่เจ้าส่วนจะไปถ่ายในเบี้ยวแม่สามยามเจ้าลูช่วยกันในน้องยังจีก็บอกดาวิเลชีเร่อะคือช่วยกันในอะบ้องมาขยันดาวิในกลางกลางในแม่เก๋วะทารุขนาเพทาวในคู่บาลูดาเล่ไอเจ้าหมาจะสั่งดูคู่กูเท่ากันจะไปขโมยเต็มไปไล่เดไอจีกลีบะเสร็จเลยวิ่งก้าวใหญ่เฉดูไม่พูดเดียวข้ามูบอกมาข้องชาติตีตัวจางกูเลยเบี้ยวไล่ไปเร่ไม่พูดข้องชาติดำหอบบุอะแม่ก็โดนชาขยันยาละ ปะปลุปลุไม่พูดอ่ะโดนชาขยันเลยเข้าละประตูโดนชาอะไรก็ไม่ละมาหอบบุเขยอยู่ปะเฮ้เขาเด็ดตั้งยังไงเขยอยู่ปะโดนชาอะไรจ้าเวอเมียมีมาแล้วตัวบ้าตาเข้าชาตีเดียบอถ้าจะเกะจะเกะไว้ละเนี่ยปลุเราตีนี่อะไรอ๋อเปียวบีบีเวงาวิญญาณเรากันเนี่ยสั่นนี่จ้าเวตีนะปอง้าเดียดแต่เนี่ยใจนะตัวจุยละงาบีน่ามาลาบีเปียวเปียดแต่เดลีเขยอยู่ปะพ่อจังดิลูเราอย่าละเล เฉลี่ยตู้มาไปสั่งยาเราเลยเช็คกูน้องจะเอาไปตัวมาไม่รู้ลาบูอัตราจะไปดูกล้องแสงเนี่ยเฉพาะที่สวยมากเลยจ้าเมย์ที่บัวหูช่างนี่ละที่เตยมาบัวก็ยังไม่ทันไหนเมย์จะเวลเลยเช่นนี้ยาลาบอเต็งลอยเอเช่นไหนเลยป้ามาไม่ตีอ่ะมูเย่นี่แหละเช่นไหนตู้จีบ่าวมันยังหนุ่ยที่คาร์เร่กวยเปล่าตัวบีชุดตัวนี้ตู้จีอาลูเช่นไรเช่นไหนที่ยาไปด้วยโซเทียบัวมาแต่สักแก้มยาใส่เช่นมีเสียมั้ยสิสู้เส้นจอดี ตู้อาเจ้าเสี่ยวเจ้าขาปีนี่เลยสู้เส้นจอมาจากคณะยาวลาจะได้กองโตยาวลาจะนำเข้าผู้อันยูจีสอนพี่และสาเชื่อบูดามีการตระกูลจีตู้วินยามีเชียงยากูจุยกาเชื่อมอนี่เลยตู้จวดลงจังตอนนี้ยาสุรามาชีรอมีตีนี้ยาตู้ช่างใจปงยามยามตีในไปกูพี่จังกงเซียงเปียบยาลายปีในยาวตาอุดีวาสิยาวเคตีจังกูเปียนเซนซามีเลยแล้วจวดกามาวีในไปกาไม่รู้จะปงเสียวได้กาในเมจิตยาวโตชอบตัวบีเนาะ นี่เปล่าไม่เอาไปรู้ตีเลยนี่ไปงาน้องแกมาจานายกูแล้วอยู่บีสอดแทบปองบอดเต็มไปเลยไปเลยอ๋อที่กังกูไอ้ที่กังอัดรอสูระอีกแค่เบียวตีตัวเราไปพี่เมย์จานายไม่เคยเสียพ่อหรือมาป้าใจยินดูนายเมย์จีใจยินดูกังไม่รู้เรื่องตู้สีตัวจารามยาเลยที่กังอ่ะไปสั่งเลยอยู่เลยจะปองยาเลยตู้ยศจูบกับข้ามาใช่ยาเลยอยากแกนี่มาเซซีโพสต์ทรานส์สูบีโฟโต้กี้ยาสกาวไปเบียวเลยชีเลยโพสต์เลยเซซีโพสต์มาใช่ชนะ นี่ไปงะก้าวเดินยังไงพี่สอดแทบเบียร์กูเท่าแค่ตัวมักจะเซ็นท้องนี่เด้จังตัวเราจะต้องคุยอย่างเนี้ยเดี๋ยวดูเวจีว่าละตัวยังมักจะเซ็นพ่อมาป้าเจ้ตัวเนี้ยอะตัวไอ้ยามิสุราเวอันนี้ต้องในกองเลยอันนี้ก็ต้องตามีเนี่ยตัวดูดอ่ะเชื่อเพียงยังกูได้เป็นพ่อละตัวยังมักจะเซ็นพ่อกะป้าเมลี่ด้วยเนี่ยเขาจะพ่อส่งมาตัวยาเด็ดเลยงั้นเนี่ยไอ้เดียวยังก้าวดูยาเนี่ยตัวไม่มาสิแล้วไปรอฟงสลายเฉย ที่มาเบลขยันยาวจ้าเป็นหัวใจมาต้องใจในบาร์เรลูปอและก้าวกว่าในไปงะสอดแทบไปกูเลยบีไม่เลยพาทุลุเลยฮะงะที่เอาเทสุดที่เอาเทดีชิดาวกว่าอุติวาสิยาบางอีงะเสนาไหนไม่ท้อแกมาลองจงใส่ชายาเลยป้องตะกูเดมาเวนยาเมไอ้หลุดลาดีเลวยาเมบีกันตาจ้าจีจีลองสูบปูก้าวเมทเนมาอีเลชูบอลลี่รีกูรอพาวทาปอบีกันตาจ้าเปเปเลมาแกยาเม
ชั่วครู่แล้วตะกูตะกาลาโบสีเซมชีต่อเลยมิงลาซองตะคู่มาเปลี่ยนแล้งจ่องนี่วีวินจีจินตาอะแกว่ามาลูคอเบลโกไหนไล่เตะแต่ซอมีตังลิตะคู่กะย้ายแค่เปลี่ยนล้วนตั้วต่อเลยมีตูมาตะกาลามะพ่วยมาอะพี่เมียต้อนี่ดาเมียล่ะท่านไหนผู้แล่อยู่ไล่เซมมาคลิหูต่อตันเนตูตะกาจะพ่วนน่ะเลยอะแท้มาตูเนยวยดูกอมลิเตียวโหจาตึ่งล้วยแค่มาเนาะเข้าป่ะเลยวนมามา ทุ่มเงินเลยตะก้าพ่วยไปเลยด้วยเกิดด้วยแค่ในเวลาเก็บอะไรเกิดด้วยเหตุใดในทุ่งชาในตะลุกขันสายอะไรแต่หลังก็เอซีซีนี่ลุยที่เอาเทนี่จังตุ่ดีทารีที่เมื่อเงินเลยเนี่ยดูนี่ตีหูเกิดด้วยตีมันทางเก็บบุแต่นี่ยังก็ฟงเปียวเกจ่าตีใจทุ่งจังกูทำมาเปียวเก็บบุแต่กูยังตะก้าอยากเดียวเทไปหาไปลุชชะสานี่มาเลยทำไมใส่มาเลยว่าสาไลจ้าบ่ปูจังกางเดย์ฟงเนี่ยมาแต่หลังก็ทุ่ดูเปียวเกเลย ทั่วจวนเลยตุ้ดเดียวเทนี่ตีหูตาเทนทางเกี่ยวมาเลยเช็คคู่รอเต็งลวงก็ยังมาตุ้ดีน้าอุตวารีเปลี่ยนอารมณ์มาว่าอามายังมาประตูเลยเต็งลวงเนี่ยไปรูปตะเลยจะมาตุ้ยแข็งบ่บ้าอ๋อคิดตัวเองไงเสวยสาตัวบารีตุ้ยเองน่าขนาดจะเจนเออใช่มาเลยแล้วก็เว้นตัวบ้าคิดชู้แกอัดเวชีจูเรียนบ่ด้วยอันนี้ยังเป็นหุ่นจีเมียป้าตัวมวยบ่แต่ไปตะเทกูเปลี่ยนทารี เอ็งทำมาเปลี่ยนช่วยด้วยเต็งลอยแข็งเสียเล่จีเลยแต่ก้าไปทายวีเอ็งแกตัวเปลี่ยนทว่าล่ะก็สติมาเปลี่ยนทายในไรเดย์อยากคุยใจมาเราตัวเอเดย์เอเดย์ก็เอเดย์ลุนิดาเวก้ามีหูจุยปีรอเต็งลอยสีฟงก่อนในไรเดย์ฟงก็เลยเสด็จมือเอเดียเปลี่ยนบ้าเลยทว่าจะมาไม่งั้นเลยก็ฟิตคุยกับตุ๊กเชโกลายอัตชาไปเลยก็ฟิตต้องเลยเปล่าชินุยาเต็งมาปูรอบุอ๋อ ใช่ไหมเลยเป็นตานามชีวาบุดูในเมกาเกี่ยวด้วยบ้างที่แค่อุปยังลาโรเลยดูเบสซาสังกุญย์ไปแค่ไหนเฮ้ยล่ะดูยาดาวันตาวาเลยจะมากะเขยูปาวาอ๋อเอเขยูปากะจะก้าวพ้นหนีตัวยาละช่องยากะทั้งกองกูเข้าโลนี่เลยแต่เนี่ยที่แค่มาเนี่ยจ้าบีลาฮิ่งจะเป็นเราไปชิมาเตเลยก็มาเลยติงลอยเล็บพอยาลาปอตัวเล็บเจ้าบาร์เลยเดี๋ยวเทนี่มาเทสายแต่เงี้ยที่หนูสูนีบาลูไอ้เจ้าสูกูมาลองไปยาลาปอ เขยูปากะนักแข่งกูจงยุ้ยจะเช็บยังไงไปเลยนะตัวเล็กลงมีตัวรอมีตัวหนาพี่มาวะอ๋อท่านเองจะมาเห็นเชสยาลิชิเดลูชั้นไหนเอาไหมเนาะต้องสั่งมาเอาอ๋อเอ๊ะจะมาจะมากี่ตัวกาแฟกูตั้งหูเป็นสนาอย่างกาแฟกูเทมาชิงกามยาทับยังตัวติกูจุลายาเลยจ้ะแล้วพี่บีกาแฟกูเลือกจะตัวบาร์เลยเจ้าเมียบอกมากาแฟยังกูจุลายาอันนี้ยังตุยมีพี่นี่เลย กาแฟกูเกิดตัวอะไรในตัวเนี่ยมาลงเลยไหมกี่ตัวสองตัวหรือเปลี่ยนไปทุกอย่างทำไมเขียวปะโอเคแล้วจงเลี้ยงเงี้ยเนาะกันดูเอพี่ยาวๆเชื่อมาไปแต่งล้อสีกูฟงคอไล่เดย์อะคู่รอฟงก้าเรื่องเล่นที่กูใช้สามีตัวบาร์เลยกี่ตัวก้าเอพี่เต็มมือยากูตรวจสอบเปลี่ยนไล่เดย์เดียวเทนี่เดียวหน้าท่าเดียวจ้ะมันจะมันแอบเชื่อกันยันตัวนี่เลยกี่ตัวตั้งเงี้ยจีนี่มาเลยวิงาเดียวเทนี่ได้ปะ เฮ้ยเต๋อเนาะนี่พอรู้วันนี้อะไรงาคุณเนี่ยแค่ไหนเปลี่ยนอะไรกาแฟจังได้ไหนดีเลยไอ้ลูกสาวเชื่อว่าอันนั้นเราหน้าพยาการ์ดยี่สูสูกาแฟจังเปียบยาโรมาหนีบีตะคุกคุรอจีเจมาหนีบีงาเอกมางาเดียวเทนี่ได้ปะเจนซูเจงหัวมาเลยท่านเองนี่ดูยังไงตัวประตูเลยตัวละเขยูบาลูกเจ้าเลยแล้วเช้าเรียนอะไรยังไม่หนีบุเลยอะมาเลยเพื่อหาเพียร์สบายเอ็มอ่ะยาสาสาบีมาเปลี่ยนไปก่อนจะตัวมูชงมาเปลี่ยนยาวอะไร ต้องเพื่อนไปที่กาโก้ช่วยพ่อไล่เสมาแต่กาบังหมดเดินทางต่อสายถูเลยที่กูเอาตัวเปลี่ยวจานอะไรพาไปเลยประตูลาท้าตัวอะไรไม่ตีบุกี่เดือนมีท้าตัวอะไรซาทุดูดิสาวเนี่ยต่อจากเช้าสายวันไหนช่วงเสาร์นี้นี่เจนเจนเอากลับมั้ยไปเจนในที่กูจะยาไปซาเกาหลีกูพี่ไล่ตีเนี่ยแต่ตอนเนี่ยงูสักกูอเมียวมีท้าจ่าลาบยังไงเฮ้ยเป็นเสาร์หรือยามยาลาจีลาทุนเอาเต็งลาซาโก้พาไล่ไป ที่ตัวไหนอาการคนยาจะเส้นในกูพูนปีบาอาเทมาชีเดมีการตัดตาโกที่เนี่ยเสนไหนมาทุกเงี้ยพูนปีบาคนยาจะเส้นเนี่ยมาไปแคมป์ปีบาจะเอาทุกครั้งกูพูนปีเสียใจอะไรอะคือซาลาเนี่ยท้าตุกากอประตูมีอะไรแต่ก้าวทุนนี่เดไม่มาละเต็งลวงอัดวิรูปเชชาชาเลยตัวพารอเลยลู่ไปโชว์ทวีตัวเจ้าหยาดคือดีทุกแค่ไหนที่ชีเนวิกูเลยยิ่งสามีเดที่เราใส่ด้วยใส่เงินสามมือริก้า ตัวมันใหญ่เช่นเด็กพ่อพ่อบอกลาไปแต่คุกเราจะอยากใส่กูไล่เดชีตมียามีด้วยอากงไล่พ่อเนี่ยแค่อยู่บ้านกูมาด้วยอยู่แต่เป็นชาไล่เดชีมูชูอุเวซาไล่ไป
นายจีไลด์ดอสัตว์นายเป็นแต่ละอาการในมาเปลี่ยนแปลงก็กลายเป็นเช่าจีไลด์เดชเชื่อเลยในระเบิดมามั่งสิอาการในก็บาดแผลมันจะยาลูแต่ก็ติดว่าต่อเล็บพลายไปแต่ก็ปวดตัวไปแต่ที่ยังส่งเพื่อลูกค้าในตัวใส่กูเต็มไปอาการในกูเวลาไล่ไปอาการในนายแต่เชื่อลูกตาจะอุดยากูมีมาดูยาบ้า แม่งเว้ยสาวริกาเนียอันแนบยาเจนี่เลยแต่เชงก้าแม่บางก็ท้าทอดจะบอกมีอารมณ์มาจะบอกมาไม่ชีรอบ้าอาการในเล็บอยู่ในตัวเขามีจะบอกจังเลยอาการที่ปุ่ยเชื่อว่าก้าว่าซะเจนี่เลยพยองไหนท้อท้าบอกยาแล้วเราเล่ลูชี่ในตีมาก้าอาทิตย์ชาบินตัวเลยประตูกูมาไม่ด้วยมีการตัดดาวก็จะแก้พูดมีเราจะเต็งรัวมาพูดเยรอบ้าแต่เพียงท่านี้ตัว จะเป็นมวยเนียมยังไงมีการตัดตามาพูดยาวจงอาเป็นในตะเกียดูมีการตัดตาไปทุ่งเท้าทั้งชาลัยเสมาแค่เอาเอาแต่ดูกะมีการตัดตาเรามาทับบอลอะไรเทียนว่าเล่นเพียงไปรอเราดูคอนโซลอะไรเด้เทียนมุมยังกะตัวมาเหยียดกูลงตีตาสว่าล้วนช่องตัวเร่ตัวเทียนท่าตะเกียดูเทียนพูดยาอยากจะคุ้ยดีชินีวิเสร็จไปรอตัดตีมาเก่าไหนรอ ในกูกาเป็นนุ่ยเปียวยังตัวบีบีเช้าเช้าพยาแข่งเดนัยเสร็จมันในเยรอเวพีทรายเขียววารอเร่เตียนว่าเตียนตัวบุกกาสาวนี่เลยเตียนยังยาวจ่อก้าวมีเนสัสสัยก้าเป็นลูกยังเลี้ยตัวมาลิสุราตีเจนใส่ซ้อนนี่เลยทุ่งจริงเจ้าเนยยังตัวเดียวแล้วเพียงกูบีแต่เดนดูเร่แต่เดนดูเร่มองเรื่องซูเซนจอบยังนี่ละล่าเฉยตัวบีเล่นเอากูไล่ตัวละละเพียงไม่สวยแข่งยาละละซูเซนจอบยังมีมารีเจ็ดแต่ไล่บีเร่ จ้าในตัวไม้เอ๋อแต่เจ้าเต็งว่าเสวยสาตัวบีทุ่งจ้าในกูเวลาเดย์ทุ่งตัวนี้ป่าดีสามีน่ะพูดกูจีไรยาซูเซนเจ้าสุดตัวมอเรย์ปองกูดีรอเมียลองพิจารณาตัวยาบาร์เร่พี่อาพี่อาจ้าปีกันที่กูรักทุเรียนไม่มาเบ้ตัวมาไทยเนี่ยกันจุดดูซูเซนเจ้าในไรลานี่ละตัวมีตาสูมาตีบุล่ะตัวเยอะอุตรีปีเองกำมาลาดูมีดีเร่ตัวตัวเองเอ็มูเป้มาสวยทุ่งใส่กูกูไม่เป็นไรยาเร่ ทุ่งเชียงดวงการที่จะยาวนานเลยจ้ะปีจะลางเกียร์เลยก็เกิดสาเหตุเขาเดียวจ้ะก็มีอาจารย์เลยด้วยนี่แหละเด้กูว่ามีเมียเจนสวยเลยเมียนุ่นในเวลาเมียนพงต้องมีผิวสางเกตโตเลยตัวนี้ประตูมาเดียร์อาทิตย์สุดเนี่ยตีชายาติสุดที่นำมูนาจ้าจู่ยังมีตีมารออันแม่มาตัวนี้เต็นแดงตุยยาวลางเกลี่ยเนื้อสีเชียงเชียงชาบีเต็นแดงเนื้อวันละเลยซาเต็นจ้าวนะยาวตีที่ก็มีเอเยี่ยงกูมาจุยาตีเต็นว่าเสียเปียอายุตัวเลย แค่ในย้อนในเวลาด้วยบีด้วยเจนโซเน่ชื่อแล้วหน่วยตัวแต่ละลายเดทุ่งเซมาเวตู้แลกูแลสวยดักขันลายยาโรใส่ตัวตัวบีเลจิไลมาตู้มาด้วยเจนในตัวก้าวเมียเต็งลอยอะคุมาเหยาละจะนอนเศร้าเนี่ยจ้าลาบีด้วยเจนในตัวเศร้าเหยามาปอทุ่งเซก้าวเมียก็เต็งลอยเลกูสวยบีซาเต้าใส่ชียาตัวอุติไลเดเต็งลอยอะโจกูเอาวันตาตัวเลยตู้มาทำมิวสังเนียละจ้าบีลี ซาเต้าใส่ในยาวดอแม่น่าเชื่อใจไทยก้าวเมียกาเบแม่น่ารวยเวจีนี่ดอเลยจีน่าจีน่ากูก้าวเมียเย่อแม่กูวิ่งแข่งยัยเต็งล้อจะนอสวยแลนตัวบีบยาตัวอปูเร่กูเลยไม่พอใจหรอเอาเราแต่ปูเชติกว่าอะคุมาเวแล้วด้วยบอกเสกูชาด้วยยาตะลุขันซามีเดกูยังแลกูจะตะลุด้วยท่าบีบานอเต็งล้อสวยทลาดีปีอาเมียนะพงอายาไรไทยเชกูเต็งดีหูเต็งล้อด้วยยิ่งเปียงไลมีบาร์เร่ เช็ดวิววุ้ยเนี่ยจีเนสอบยองบีเก่าในปีมีเดปีรอตู้รีฟงแดงแบบอภิญญาในยายปีเทเกบีไอเลสซาวิเล่เลเกจารีเป็นแล้วเนี่ยกำไรปาตเล่ชี้สูบมาลุอภิเษกพิเศษมาลุเวชิตุยิสาพิเศษในดีมาปีอาเมียนพงอุสเซนเบมฮาวปาละก้าวเมียอ่ะอภัยสติงตัวไหนเกบีโมเต็งล้วนจะอาเป็นจีเนปยองเปียวในบาร์เร่ทุ่งเชยมาคงกูเล่นเนี่ยเขาติดแต่จ้าใหญ่เต็งล้วนซื้อเทตัวเร่เต็งมาจ้าไร เต็งว่าสู้ยังเสียใจแต่เก็บเชื่อเลยก้าวเมียเย่จ้องมามีกูรีอุทวาลาโก้ตู้เดียวเทียมเย่ในยาเลยก้าวเมียก็ตีบอมยาจีเนยยีเน่มีกูรีปาลียาตัวบีลูปองตระก้าวเมียเย่จ้องว่าก้าวปูสีทาติไม่มามาเขยูบ้าสุดตู้เต็งว่าตู้เปียบีช่วยทางแล้วนี่เลยกูก้าวเมียเชื่อจ้องบอมาเขยูบ้าปาลีเปียวนี่อะไรเต็งว่าเขยูบ้า กูก็ไม่เห็นจะว่าคู่ซีนี่เลยก็ไม่ตัวใหญ่เจ้าก็อาเล็บใหญ่แสนสีเลยป้ามาไม่ชีพาบุเต็งลัวอะไรกว่าบริษัทย้อนนี่อะไรตัวที่ตัวบีเวอะไรก็เจ้าหน่วยกูก็ไม่เป็นไรบีตัวเจ้าป้ามาไม่เป็นว่าบ้านนี่ละอ๋ออ๋ออ๋อไม่เล็กน่าเลยด่าส
ซาโปบอกมาสู้ๆช้าๆน่าจะตัวต่อวินาทีก็ขันซาลายอยู่ก้าวเมียนี่ตัวอะไรเด้ซักกูกายตู้เล่นเนี่ยตู้ในเนี่ยนี่เด้เตยลัวมาเลยอัตตาทรัพย์ลุ่มจ้าเทเลนตัวเต็มบ้ามาพยอมนี่ตัวไปใส่เนี่ยมาพี่ทรัพย์ร่างกายไปเลยเตยลัวจังมันจะตัวไปเองตู้จำเป็นแก่ยาคนจะอยากลองใจวินาทีอุดเต็งวินาทีสักหนึ่งฮะเปล่าไปแล้วแต่ไม่เขาเกิดเช่นท่านเนี่ยแต่ไม่อ่ะคนที่จะมาเนี่ยเนาะเขาไปเลยอือฮัลโหลปีกันลุยจังพยอมจ้า
ma lu ma tu ma ma ti ga mu mu la de u wa twe bi lo tu kha o lai po bi ya da ai lo lai po bi da tu a su san yi lo mu mu ne da do do kho ni de naw bi mo re su san ne tu de meng le ti ya nya ta ka ma kon do a mye la yaut de de da le ga na a ya ma pya pya twa de de da le ga ga lu ti ya pa twa da lo khna lwa go a mye tat twa le shi de mo re su san cho pya ni de so yin so than ne pat tan ni le me lo u tin ne tamie le tadi ma tha mi bu တခုထူးဆိုင်တော့ပြောပေါ်သမီးရဲ့တိမ်လွအတွက်တော့နေရာတဲ့မှာအာခုဆရာလူတယောက်ရလိုက်တဲ့မို့ဝမ်းသာခဲ့ရပါတယ်။ဦးတိမ်ဝေကိုနှုတ်ဆက်ပြီးအခန်းသို့ပြန်လာခဲ့တယ်။နောက်တရက်တင်တန်းမှာပြန်လာ။ပြန်လာပြီလားသမီး။ဦးတိမ်ဝေကလမ်းနှုတ်ဆက်တဲ့အတွက်တိမ်လွရီပြလိုက်ရင်ကောင်းချိန်ပြလိုက်တယ်။ထွေစင်မှာဓာတ်လေကတကားကိုမျက်နှာမူ၍လူတယောက်ရက်နေပါတယ်။ဟင်ကိုစောထက်ဘာစကားမှမပြောဖြစ်တော့လဲ။စောထက်သူ့ကိုစိမ့်စိမ့်ကြီးကြည့်နေတာမျက်ဝန်းထောက်မှာမြင်နေရတယ်။ထို့အတွက်စိတ်ထဲမလုံးကြုံတယ်လို့ခံစားလာရတယ်။ထို့သို့စိုးရိမ်နေစဉ်ရက်ကနေလှုပ်ရှားမှုတစ်ခုမြင်လိုက်မိတယ်။သူ့မလက်ကြီးဈေးရွှေရွှေအနံတစ်ခုကိုရှူလိုက်ရပြီးတင်းကျပ်စွာပွိဖက်ချင်းကိုပါခံလိုက်ရပါတယ်။လူတစ်ကိုယ်လုံးပြော့ခွေသွားပြီးအသေးစိတ်တွေအမောင်ကျသွားတော့တယ်။တိမ်လွာဘာဆိုဘာမှမသိတော့စောထက်ကသူ့မအားနောက်မှတိုင်းဖက်ပြီးရင်ခွင်ထဲတွင်၍လဲကြမသွားအောင်ထိန်းထားလိုက်တယ်။တက်လီကရက်သွားချိန်တွင်တိမ်လွှာအားပခုံးပေါ်တိမ်ကထမ်းပြီးထွက်သွားတယ်။ဒီလွှာကဆောင်ပြီးတက်လီကစိတ်မြင့်သူမရှိတာသိပြီးမို့ဇော်ထက်လှုပ်ရှားမှုတွေရေးတင်းတွက်လန့်နေတယ်။သေးသေးတွယ်တွယ်တိမ်လွှာရဲ့ကိုလေးကဇော်ထက်ရဲ့ပခုံးပေါ်ခွေခေါက်လျက်ပါသွားပါတယ်။တိမ်လွှာကိုဘာရွယ်ချက်နဲ့ခေါ်လာတလဲဆိုတာကိုတော့ဇော်ထက်သားလည်းသိပြီလိမ့်မည်။အခန်းတကားဖွင့်ဇော်ထက်ဝင်လာတယ်။အရှုပ်ထွေးများကြောင့်တိမ်လွှာကိုနေရံတွင်မေးပြီးခဏချထားလိုက်တယ်။သူမတတိပြန်လဲမလာခင်လှုပ်ဆရာရှိရာတွေဇော်ထက်တက်တုပ်ရိုက်လုံနေတယ်ကြောမီပါသည်ကလေးတိုင်းတလုံးဆွဲယူပြီးတိမ်လွှာကိုခုံနဲ့တွဲပြီးလက်ပြန်ကျူတုပ်ထားတယ်ထို့စင်မှာခေါင်းငိုက်ဆိုင်ကျနေတော့တိမ်လွှာလူးလွန့်လာတော့ဟင်မြင်တွေ့နေရသည့်အနေအထားအရဇော်ထက်ခံတဲ့သူသူမရောက်နေခြင်းမှာဇော်ထက်ကသူမနောက်တက်တယ်အခန်းထောင်မှာထိုင်နေတာမို့တိမ်လွှာမမြင်ရခြင်းဖြစ်တယ်ကျိုးကိုမပြက်ပြက်အောင်လက်ချင်းပုတ်၍ကျိုးစားတယ်။ဇော်ထက်ထလာပြီးအန်ဇွဲတစ်ခုကိုဆွဲဖွင့်လိုချင်တာရှာတွေ့သွားသောဇော်ထက်တိမ်လွှတ်တံပြန်လှည့်လာတယ်။ဟင်ဇော်ထက်မျက်နှာကိုကြည့်ပြီးအံ့ဩတုန်လှုပ်သွားပါတယ်။ဇော်ထက်ပီယမျက်နှာဖုံးဆွတ်ထားသောကြောင့်ပဲ။သို့တော်ပီယမျက်နှာဖုံးကအကောင်းပကတိတော့မဟုတ်အကျိုးအပေများကိုဆက်ထားခြင်းမှာဇော်ထက်စီမှာဒီလိုမျက်နှာဖုံးပါကြောင်ရှိနေတာလေ။ဘလို့အသုံးပြုဖို့ရည်ရွယ်ပြီးလှုပ်ဆောင်ထားသည်လေ။ဘာကြောင့်ပဲဖြစ်ဖြစ်ထူမျက်နှာဖုံးကိုမကြည့်မိအောင်တိမ်လွှာမျက်နှာလွှဲထားရတယ်မင်းဟာတိတ်လာတဲ့မင်းကလေးပဲကိုယ့်ရဲ့ခံကိုမဖိတ်ခေါ်ပဲအမြင်လာတယ်နော်ရှင့်ခံတယ်ကိုဘာလို့ဝင်လာတယ်လဲသိချင်ရင်ကျမပြောပြမယ်လောလောဆယ်ရှင့်မျက်နှာဖုံးကိုခဏချက်ထားလိုက်ပါဇော်ထက်ကမျက်နှာဖုံးကိုအောက်သို့ဖြင်းချင်းစွာချပြီးကဲရှင့်မင်းသမီးလေးပြောပြမယ်ဆိုတော့လေနားထောင်ရတာပေါ့ကျမကိုမိခင်တတလာဖွင့်ခိုင်းတာရှင့်မဟုတ်လားတိမ်လွှာကပြောရင်ကြိတ်ရွေကျူးဖြစ်နေတယ်။ဟာ၊ဘယ်ရတာဟုတ်ရမှာလဲ။ကျောက်ကကျောင်းလို့အဲ့ဒီထဲဝင်ပုန်းနေတာ။ဒါနဲ့မိငါခန်းတော့ဘလို့ရတာလဲ။ကျမအခန်းတကားပေါင်ကလာတင်ထားတယ်လေ။စားတဆောင်ရဲ့တော်တချောင်းရဲ့ပတ်စံတွေရဲ့။စားရှင်ခန်းရဲ့မိကန်တတာဖွင့်ပေးဖို့ရဲ့။ရှင်ခန်းတော့ရဲ့ပတ်စံမှာထည့်ထားသေးတယ်လေ။ဘာမှန်းသိချာမသိသေးလို့အဲ့ဒါတွေအကုန်လုံးကျမတက်တက်တင်ထားတယ်။ထူတော်ထူဆန်းနေပြီ။ဒီကိစ္စကငါလည်းမလုပ်ခိုင်းပါဘူး။တခုတော့ရှိတယ်ငါဝင်နေတဲ့မိကန်တရာကိုဖွင့်ခိုင်းတာဆိုရင်တော့စူဇန်ပဲဖြစ်ပေလိမ့်မည်စူဇန်ဆိုတာပျောက်နေတယ်မော်တယ်စူဇန်ကြောက်ကိုပြောတာလားစူဇန်ပျောက်နေတာမဟုတ်ဘူးတိတ်သွားပြီအခုသူ့နေရာမှာမင်းအစားဝင်ရတော့မှလေငါရဲ့အထီးကျန်ကပါလေပြန်ရှင်းတန်းလာအောင်လုပ်ပေးရလိမ့်မယ်နောက်ပြီးစူဇန်ကြောက်ရဲ့ရှံကိုရင်ဆိုင်ဖို့နဲ့ဘဝကိုပြန်လဲတည်ဆောက်ဖို့အဖော်လိုနေတယ်မင်းဟာစူဇန်ချော့တဲ့တောင်လာနေသေးတယ်ဆိုတော့ငါအတွက်ပို့ပြီးတော့အဆင်ပြေတာပေါ့ကွာဒါဆိုရင်တော့ရှင်မတရားဘူးရှင်ကတိတ်အတ္တကြီးတဲ့တကူပေါင်းဆန်တဲ့သူပဲ
Shane Alubia, the man I yome tenala. Guano, Melia Tico Mia Yao Shumabe. Toto Pobi, Sorta Minapon Taka and Nagalari. No tato, Taino Minguine, Sorta Citati, Shubinetison Wellare, Sorta Garo, Taino Mipiane, Gongo, Togabi, a din swimobi, Tunit Minatin Sainzide. Tenuagale, don't cantare, Dodo Artemiari Sebi, don't come at Hana Dobe, Nena Molayare, Molayadole, Nesigo, Zomay Tare, Sotaga, Artobi, Tokai Tade Bi, Nekom Yagua, Swellen Pipu, Juzare, Two Saint Tito, Tenua Piemacani, Nelongo, Zomay Tabi, Jubi, Doan, Juzane, Millie, come in out, Delisa. Matiu, Matiu. A ye nanga, let's show a yaromalu pinate, Tema. The don't know a tango is semi yet, Zala Yarore. Hey, Susan, Susan Labby. Told that down. A letter tap your beer. They know a low lady. The bones and got a shooty yellow. The car called them. Bote la lily. So that gamu shoo pila lily. Told say night. They know a little in a pago, putre chita de two. She like nine. So that me and the daddy wimble Susan is angry. They know the gas it do trapide. Dago me doati sotaga. Me and the daddy moment away. They know go pian pambo pilare. Pitano. So that two limbs in light or a yapaling congo. Then maybe chole dore. They know tao queen gong should be. The gas it be yema. A bean battery. They need be sudo. Susan's or sudi. The yema she name and the yabi. Tilandry. Dantwa yarore. The gulo. มูยีรีสู่ช่วยนี่ดิไม่มาเดียวยายีว่าคนดูเรื่องเว้นเว้นตัวดีกูหลังจากอีต่างเว้นจากอุจจงเว้นมีนี่ได้ตัวจ้าบีมาจากคณะสุดลูทุบปงเซนิลาเตติโมตรีทากันมีเจ้ามายองหลานนายเลยยาเสนาไหนทุกอย่างนี่เชงตัวเมียมีบุอลูด้วยทุ่มยูตมีกับเจ้าตัวเองคุณนั่นว่ายาวตีเน่ข้าจะมาราวาและไก่ตัวกูสวยทบีอัตเต็งไก่คุณนั่นว่าเซนเซนตัวเชียวลาเกเรตัวเชคขลังเลยนะ สสอมิวตมิโกตุยเนียบีตามันลุโดชิลันเนมดูโดชิลันปงแซมชิชาวลันนีดาวาอูเตงเวอคันนกาตคูโกจอมิบีอตาซองเจนิไลเดทูเมงลิกาอคันนัมเบคุนยาตเซเนชิตุยเนียบีตะกาโกทูเนเดทูเชมาเซนานายทูดาวีอูเตงเวจีเนซามาตะกาโกทูเนเนโดอมิวตมิเพคเนเปียวตวาเรอันอาตเตนเพคตวาเรทูมิวตมิลูมาโฮแมนติไลยาเว อาการคนยาเดเซนเนี่ยมาดับปงเสียด้วยสูญยิ่งตามมีเลยเส้นจากแล้วนายทั่วทุกพิพิธภัณฑ์เองอาการเดี๋ยวมาเต็งรัวมาเลยเท่ากับบางส่วนในเบจแนนเจพินิเลยเอพยามากาตะเคียนตะเย่เอเทมากาชากาตะเย่เนี่ยเป็นส่วนใหญ่ที่เต็งรัวคู่กูกูกาวเกวุและนัดคู่กูอาอัตเตะแต่ชาวพุยยาโรเลยจูบเย่เนี่ยองชาลายาสบวยปอมาทัดเล็กกูดูเลยในยามอาจอบีบีโซเทกูยังสายอัตเตะเปลี่ยนทารายเด โซเทเลเลนี่ยามาทับีแต่ยังดีอย่างนี้เต็งรัวแต่ชาวลาเร่เต็งรัวไอ้ยี่สบีอาการเปลี่ยนตัวพี่ทว่าไรเดแต่ยังมาจูเจนเจ้ากูมาดูยายวีอันนี้ไงใส่แต่ตายยาชาตัวเร่เช่เช่เชี่ยวดูมันอะไรเนาะจะมาตะเกะทุ่นอะไรมาตัวมาอาการเสียตัวพี่บุจูซาเร่ตัวต่อเลยอาการในการเสียด้วยซูซานเจ้าก็ยังเหน็ดในเลยบีทว่าเช่นโซเทอาการเดียมาทว่าลาต่อเจ้าเต็งรัวจะพี่บ้ามุชิโร ไอ้ยาดูมูนี่ดิสอดแท้แต่งกว่าในงานเช่าไรก้าวเนี่ยไอ้หน้าก้าวโซเม่ไม่เงาท่านในทุ่มมาเผาละไอ้หน้าก้าวโซเม่ซูเซ่จะเงาเย็นขนาดนี้อะไรตั้งไรปะเงาตั้งไรปะไอ้หน้ามาเท่าขาเราเย็นตัวมาสอดแท้ปงเซงอ่ะแต่ยังมาซูเซ่เจ้ากูมีดีปงไหมยะแต่กูนี่เกิดล้อในบิโม่แต่งว่าช่างทะลุไม่ยาหรอตั้งไรเงาตั้งไรซะมาแต่ดูรูปเจ้าเอง ชิงก็วันนั้นสอดแท้อาไปลูกตายามแม่มาตีรอแต่งรัวกังกูตาจุนจุนข้างในมีเดแต่แกยังใส่ลายรอด้านในทัวร์บุกวิสวะและเทมาด้านลูกจามาตัวเอาไปอดอจูซานี่อะไรมูยูบีลูซี่เปียงในวิพีตีสอดแท้ก็แต่งรัวป้ามาไม่รู้เยบุสุราตีตัวเลยจ้ะชูเตียนจ้ากันและสังกูเอามูบีสกันเลยเดปีรอจ้ากูอดเดนสวยอยู่รอเลยทุกทุกสอดแท้จ้ากูอาศัยลูไลเซน ได้รู้เหตุและได้ไปอาน้ามาจะส่งเดียวกับส่งตรงไปเลยเดียวด้วยถ้าตัวก็อาเพื่อสวยอยู่เลยตัวสอดแท้ยังลงดากูอะไรเต็มจู่เห็นตัวบาร์เลยได้รู้ถ้าหัวลุ่นเลยตัวเลยถ้าก็สอดแท้ยังว่าด้วยใส่เวรเลี้ยงเลี้ยจ้าตัวสอดแท้ยังท้าแต่ยามาตุยรีเสมาเพียสีจ้าลงนี่เลยแต่เช่นเช่นจะสวยไปเส้นเลยก็ลงว่าอย่างเดียวตัวเราเลยทุกข้าจะมาเส้นจังเลยใจอุติงเวียบีลาบีลาบีเพ่ปลุกเรียบชิดอะไรได้รู้เอ๊ะ
แต่ไม่เลิกกูเสียไปตัวตุ้ยทุเลาจ้าอีบ้าอีบ้าอู้มีมาเลยอู้จริงไหมก้าสอดแทนนะดูเท่าทันไปแล้วก้าเวมาตุ้ยของนางกูสั่งจีเลยตีทว่าบีเทนเลยสอดแทนยังหลังกูตัวอู้ดูไปมางอจีจีเน่เนี่ยต่อสุสานเจ้ากูรอตัวนี้เอาลงมาเมียนจ้าบ้าจีโลเน่ลู่เต็มบุพเพยุ่ยเชี่ยมยาวหลังกูหลังกูเสียใจจ้า จ้ามาแต่งหน้าเล็บวยาชินุยพิเศษกูเชี่ยมยาเนียเลยเมียเมียตาเตี้ยพี่อู้เจียงวิกาเลยกูยี่ทัศน์สูบีเรตัวแต่งหน้าตาตาอย่าตัวเลยน้องสาวน้องสาวแท้ตัวกูตัวแต่ตีตัวตีหูแม่เชะชะกาอ่ะมูไปไล่ปาร์เลยแล้วที่ยามาร์โอเซเว่นเนตรีวีตัวใหญ่พี่จังกงเซงกูพี่ไล่ปาร์เลยจะพูดอีตัวบีมูก้ามีอะไรสูบีมีจังเซเว่กูพี่ไล่จังเซเว่ก้าตัวใหญ่กูยี่เป็นมีหูสุลาเลยหุ่นยังขอบี มีเมียตุรีก็เอาแต่งหน้าทั้งสองเนี่ยเลยที่ที่การอ๋อแต่งหน้าก็มีเมียตุรีอันนั้นด้วยอย่างนี้เลยจะไปเล่นในตำยาโก้ยัดจังมาแค่จีนี่เลยเก๋ด้วยเจเน่เกลือนตัวเย็นนั่นมีแต่เน่ตื่นต้องสอนคือกูไปไอ้ยันพิวจ่ายเอาเขาเกศยามาเลยนั่นไม่ก็จอสูแต่ก็ลิเซ่ส่งตัวหลานตลาชีวีถ้าตื่นต้องเกลือชูพนับบ้าเสบก้า เจ้าสู้สุดที่นายมีกูจะพ่อพ่ออยู่เย่เมื่อนั้นต้องพวงกูและนับเพียงเอาก็มีสิ่งสมัยอยู่อายุปีนี้เด้แต่หน้าเลยจะไปเป็นลูกฮอบอยู่มาลิสุระเส้นเวียนจะเวทีชาสังเจนี่มีเด้ทุกข์ใครมาจะไปเหยียดกูลงสักหนึ่งตรงตัวรักกูตรีพิมีเด้ไอ้หน้าจะไปไม่ผิวใส่บีน่าตัวก้อนแหลมจะตัวเลยจะเสด็จจะจู้นี่ตะลุ่มอยู่ไปแบบตัวจะขาอย่าแบบตัวจะขาจะเลยจานี่เด้ประคองยาวเต็มมาลาเว ปากะปากเขาในแกตัวเลยแต่ล้วนอะไรอายุเสด็จดูจะพิพิมีแต่มาจ้ามีแต่ลูกเวแต่จะกาเลยจะฮีฮีจะเฮเน่แม้พี่แต่ในทับปอนอะไรตีดูจอสูเย่วุ้ยเน่เวลาในเวลามาพิจารณางามจีน่ะผู้เหี้ยเนาะมาจีน่ะผู้เชื่อใจแต่ในจีเน่ถ้าออนไลน์เจอด้วยแค่ในมาลูอาลังไทยแลนด์ต้องเล่าตัวจ้าเลยเนาะงาเจตุน่ะมาแก่ไหนอ๋อเล่าได้ตัวดีกว่ามาจีน่ะผู้อันเอาเชื่อวุ้ยเน่บี ถ้าวิญญาณเนี่ยอายุแค่สักตัวนี้ยังเข้าปุ๊บแต่ยังเหวี่ยงปุ่นนี่ละจะไปมีเงินเชียร์ปีมาแต่งหน้าอย่อลาเมตุรีบ้าไทยแลนด์เช่นกันเลยนี่ประตูเลยพาลูจะเล่าเหวี่ยงปุ่ยอะไรเลยงาเคยอยู่บ้าไปงาอีสานก็เหวี่ยงดูเลยหัวกลางมาเลยนี่แต่พี่อยู่งาลงว่ามันจีนเนี่ยเหวี่ยงปุ่ยพี่พี่อะไรเฮ้ตัวเล่นอยู่งาเอาถูกะพี่อะไรเลยจ้ะแต่งหน้าไทยแลนด์เช่นตัวมาเลยจะไปให้ตัวอะไรสวยอย่างตัวนี้เนี่ยปัวชาต
Nên xoay anh lâu lại lì. Sinh khó mù gà bế thẳng lại trọa, trình hoa chí nè yên, ưu trông tế trọng xe lạ rò rì. Sẽ phải yên mì lệ mà trái tà rò hẳn nè. Bố rò dâu trù nè dâu trù nhá, trình thá tì xem bò mạ, chí lệ mà đất chà nè bà lên thật lòng cổ chú. Được cù lâu, xin thú gà tăng chà nè tò sẽ phải à, bà lên thật mạ yế phía bạp xăng lại bà rì. Xí xem nhá, xin tòa yu, sẽ phải trông lưu lưu gà, nghe tà bà ông, ổ rò rì. Sẽ phải yên mì kì ngạp anh nhà bê, chí lệ mà à. Lạc khá ạ tì nè, ạ xa mập dạc đi khá tì. Thu tàn gù, xa phê ăn dạy khá nè. Ả chênh chá là tì nè mẹ, khá nai xoá ạ chá xin là hà nè, ná nắp hạ gù bày bì rò, xú xú vò vò ổ hình nè xa rè. Ả tế thay xì ạ, tì yên nè, miền quên gù chì yên. Tì lò ạ cháu lòn bì rò, chê mạ kai mì lè mạ kai mì bì chen đi rè. Mạ khá giá nài đò tì xó, thay nè yên mà, xa phê không thoa lại ạ, mẹ nè chè thì mèo đèo tòa bì hố ngươi Sẽ phải mấy gà, sẽ phải gửi bụi thủy, bà lên đề mạng dưới nè mẹ nà gửi cao phiên bì tổng chánh tất cả lại đề. Hế gần nè, ạ tàn nà chênh nè tù, sẽ phải biểu khuy tòa đề, thù gà mạ tình loa lê, ạ ná tù kê yê rò đề. Bố ế nè huynh nè thuật tòa bì. Khi yu bà thuật tòa bì mù, sẽ phải lê lưu lòng bì tất đi bèng ạ lạ đề. Sẽ phải tù mì nè tất cả lùi mẹ gù, trong đoàn đoàn chi nè đề. Tù mì kì ngà, mì mẹ mù xong nè đi ế tè mẹ bà tù lê yu. Á nà bà đề xin, tì nì rò tà mì lì lâu nàng đoàn mạm học phù. ไอ้แต่เนี่ยกาเลยอะไรจะตีทับยังตัวจ่าเลยลูกเชี่ยตัวมาสเปกะพับพี่จ่าเลยไหมประตูเวลาอะไรเลยเขยูป้าเลยแต่มีจะต่อจ้านาไปเขยูป้าก็ไม่เอากระลุมยาเราได้ชาตัวไปถ้าจะเอาทุบไปกูเลยล่ะตัวเอเคมาเจ็บเช่นนี้เราอันแม่ไปแต่ไม่รู้จะรีทับบุหรี่เลยไหมสเปกะไม่ก็ได้รู้ว่าจะรีบุหรี่ยาชีจ้าบุจะรีบมาจ่าเลยทุนยากะได้รู้ว่าเอ็มเปียนเปียไปสเปกะเอ็มมาเอเคยาเราเลยน้องนี่เป็นนายสสมา Tình loa bia lan kia bà rì. Gondu bia nhau trò, gondu ưu yên trẻ truyền xe mẹ bia nè rì. Tu kê xa gà bí nè bì mù, bò tập hồ tà, đa su nì tò, tình loa ả nà ưu trình nguy giao la bì.
ปัญจเนี่ยมาเยรีสุสานจอยเล่าชาวตัวตัวไปเลยแต่ไม่ตีลวดใจไปรอบจอยตัวมาเลยอาการเนี่ยยาวตีเนี่ยมาลงมาเล่นเนี่ยแค่เนี่ยเล็บแปดจีมีตีเลยน้ามาตุยสานาโกพี่สิปีลายเวสุสานจอยจีเนตัวไปหูจีมีปีเสด็จตายาชาวตัวเกลอเลยยันนี่สองสเวลาคอยใจลวดไหลลากยาเลย สเปกากูกูไรมาลากานักขันกูเลยเต้นเต้นสิกายทารีสเปพาริพี่เนียเลยประตูมันจีมันเอพี่เนียเลยนี่เพียงตัวปีเดียวเขาเก่ามาเอ็มอาทับปีเดียวลาตั้งใจเลยก้าวเมียเลสโซกาง่ายเป็นแสนไอเทมายาวนี่รอตัวง่ายกูวิ่งจนตะลุยทั้งจนตะลุยทั้งนี่ยาลาบอนี่กี้อ่ะไอ้นี่รอเขยุบังเอาเลเวลานี่เจ๋งเลยที่ก้าวเมียเอ็มเอาเทมายาลาไม่เจ๋งหรอคู่เป็ดตัวนี้อะไรสเปชีวิโกสเปพี่จังเต้นว่าทูปีเดียวเทเลมันนี่รอบ้า แต่กูเอาปองทากาลูดิอาโกชิดใจมีเกจเจนจ้ะนังดารุเลชาเนบีก้าวออกมาตัวรู้ลงว่าจะกำมาเปียบพิจาบ้านายว่าเราเมาหนักเกียร์นี่ลงพยาธิด้วยชีวิตตัวยาวนานเลยเจ้าชีตีอะไรยาวเนี่ยเราเสียชีระแต่ตัวใหญ่เราผู้กูเรียกใจเช่าไรเขยุบ้าเอากูโกชาเลยชีวิตนายเขยุบ้าเอากูเชติโกตัวมีว่าสิกาสเปติทางเกจมาจีบยาด้วยทวินทูทาร์ดอนสายยาเขยุบ้าเอกูพิจาร์ติชาบิโมสเปพิเศษเสียชีอะไรพิเศษนอเลยสเปนิพาวิลูกเนี่ยเลย สเปพิเศษเสียชีอะไรพิเศษนอเลยสเปในพาวิลูกเนี่ยเลยในเมนจิลีบะอเมเนตัวเนี่ยทำมาลุตะคูบเชลัยง้าวที่เทียชิมาเนก้าวมาเรื่องชาลัยเสียพี่ยังไหนจะได้มีนี่กะการามยาเยธาติสายวกลิยามิชูไลเดนเอามาเลยดีดูยุสโยงกูกูต้องแบบไปเดกูกูแบบบีช่วยชาทาโตเจนลองเลโกเท่าอยู่หลายปีกูกูเจนลองเนี่ยจะช่วยช่วยใช่หนีเราเลยทุกตัวใช่หนียังไง สเปย์มีลองเรียนนี่ลายตะกูลองเรียนเชิงทูเราชาลายสเปย์แล้วจะไปดูสันเดนตัวบีเดียวกับเรื่อยหุยยังไล่ตะลุล้วนถอดตัวเราเลยเฮ้ไปเว้นจะมาเลยอ่ะมองอาการสาบอยู่ลายบีเลยดูแต่ละลุยนี้แต่ละมาเตะเว้แต่กูเลยจ้าในยาเลยจ้ะเต็งว่าเจ้าชาลายทุกข์ขามาสเปย์มาทาราตัดยาบีไปยี่ยี่ไปเล่นกูเพื่อนบีสเปย์กูไปพยานลายเดทุกตัวสั่งยาบีมาสเปย์อ่ะด้วยทูบาร์เลย ตั้งยังไงอาทิตย์นี้ก็เห็นละข้าตัวหน้าตัวเลยที่กล่าวว่าง้าวิ่งผู้พิลึกตาเต็งลอยเอ๋ป้ามาซ้ำลูกบ้านในดอสเบย์เต็งลอยที่มามันนี่เยอะหรอบุแล้วลองมามาตัวเก๋ที่อาทวนายบุในเอาตาเชลเลปยังไรจ้าเสมากูบอกมาพยองได้เนี่ยเจ้าลุงกูชูเพก้าตรูสีเปียเป่าดาวข้าในใจอะไรตรูเนี่ยชีกงตัวเองก้าเสดูอเมียนพยานลายอะไรชีวิตเปลืองจอมาเบย์เจ้าลุงจงจงชาในดอเลยเสบเล แล้วกูตาจีก้าก็ยุติใจมองหน้าเขียะก้าแต่มาเลยวีได้ใส่ในกายแมงกูเล่นในเข้าตะลุมอยู่แต่กูจ้าอะไรยาเลยจอมิก้าใส่อิเล่ย์น้าในชาติใจลอยเลยเขาทองลายตรูอติชานาส่วนจิไรเดเข้าแต่งะทรัพย์บอสเองคิวปาปาลานาในดูเร่เขาล่ะสเปย์หุยแบบไปชาต้องแต่ในใครมาชีลิก้าแมงแบบมาคิวปาเศร้าทัวจีเชื่อเส้นลายยาเชี่ยมีกุญแจตัวเลยจ้ะสเปย์ สตีเรียยังกูก็ยังกระแทกเนี่ยแล้วสวยลายมีดอะไรทุกอย่างเลยก็แล้วไม่มาแต่เป็นสิกางอุติตัวเจ้ามาโหงเงี้ยแต่เจเนตูก็ยังตัวตลุสเปนเนตเต็งลอยเลยสามีตีเจียมยานเนตตีเลตัวจารอเลยเสียงงาเสนอสเปกูจะอยากไงน้องกางตัวเลยเต็งลอยเชิดลงอายุอายุเจ้าปฏิสิทายาเลยแล้วไม่ชอบไหนเนี่ยจ้ะวิเชกูอากูเนียเลยกางเมียตื้อปอดแน่นสวยเพียงลูกเขยเดียว อาศัยปีตัวเสียปีอาเมนพงอาพี่สิปีลายมีหูชีเวทาร์เรตู้จังพี่ตัวอยู่สเปย์เต็งลวนเนี่ยลานในปีเดย์ก้าวเมียมาเลยไอ้อาตลูเจ้าอยากลาเตเตตู้มาเท่ากี่จ้าพี่เนี่ยใช่ไหมและแทบผู้กูตาก้าวเมียท้องโซนในเดย์จะเจ้าหรือเลมันแต่ต่อเขยุบไปเลยอนามาแกนายวีก็ขวาสิมีตัวเลมชีร้องตู้ต่อเขยุบไปเลยน่าจะมุมยังกะเต็งลวนบอกซื้อบงจ้าตัวเราเลยตู้เนี่ย เอ็มพียงยาวไปเรียนเอาแต่เนยแต่ล้วนเนี่ยจะไปมันแน่สอสอเอ็มพียงตัวใช้เปลี่ยนแล้วเปล่าทลายใจทุกเจ้าเมียเล่มาถ่ายที่กิจสัตว์คือเพียบปอลาเลยจะไปกูมันมีอย่างตัวเดียวยาวก็แล้วส่วนไหนเด็ดจ้ะน่าตุแรงก็ชอเลตัวเลยแต่ล้วนแล้วจีไรเสมาตัวเย่วิเชโกจะส่งเดียวก็โดนไล่ตลุยวิริยาตัวเลยกองเสียงเล็บเช่นเอวยวิเชก็จะพีพีมีลาบีอุติยาก็ ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสียงเล็บเช่นเอวยหุยเชก็จะพีพีมีลาบีอุติยาก็ก้าวเสีย
กาลันเนี่ยที่พี่พี่นี่แกล่าเลยปูบีตึงเล่าล่าเลยเลยแล้วตัวแล้วล่ะมีกาเลยจะอันตัวจีนี่ตีมาปะแล้วเสียยังนี่ตีตัวกูกูยิบูอามาทุกจาร์ด้วยเตยล้วนเสียชอบีพยายามกูตาอายุปีนี่ไรเดทุ่งเชิงลูดียาวปีกว่านาปีหุ่ยเชิงกูชิมาสิกาวีเชิงกูเทมปีเตยล้วนอ่ะเกตเตมุจูซาร์เลยเทเลนดารีพี่ตัวปีเตยล้วนจีไรจ๊อเฮ้กู เฮ้าแต่เดี๋ยวล่ะเอ็มมาไม่ด้วยหรอกอุติงวยาที่เป็นกูตัวเรศลุไลล่ะล่ะกูเดี๋ยวล่ะอยู่เชงกูเขยิบมาตรงไหนด่าพี่เมย์ทุ่งเชงด้วยสเปรย์เลยนกกาพี่ไลล่ะเนบีกำยันเลยยันเนบีพี่ตัววิเชนเอากาและการสีพยองไลผู้และแลไลเสมาชีแดนจีโบราณกาเลโก้สังตัวหนาข้างล่างยาเลยและมาเลยบอดูวิเชตัดตัวลีดอเลยเกาหลีกาเลยโฮตีแดนปีกาช่างตัวจาเล ดูตัวเลยเชื่อมเทนายตัวกงเดงกาจีจะสีมาแล้วมาเลยกองยาวในตัวหุ่ยเชลีสีสไลสวยกับยาวลาโรเลยโทรใครกำเนี่ยส่งสามุดคู่กูลงในตัวเลยเต็งล้วงกูไต่ลู่ไต่แข็งเชิงลีมาบีแล้วมาบอกพี่แต่ตัวกาหุ่ยเชอาจะแพ้ไปเลยพังหมดสิตัวอากงโดนลงในเดเต็งล้วงหุ่ยเชลีอัดได้แข็งยามีปีมาล้มยาวตัวเลยกำเนี่ยมาไม่ล้มยาวในตัวอะไรกูกูกำเนี่ย แล้วหมอหน้าแปดตรงแบบจอมอย่างเล่นถั่วตัวบีเปลี่ยนเปลี่ยวจ้าตัวเลยอเมริกตีว่าบีทุบเชี่ยกาจะแพ้ไปเลยพังเสร็จด้วยหุ่ยเชลีเลจ่าในตีจ้ากาเต็งล้วนมีพี่เอาเมียลายยาเด้เดสเวอนาหูยาวลาบีหุ่ยเชี่ยเปลี่ยนทางไปบีเลจ่าในตัวก้ามยาสียาอ่อนจอมโบไปเด้ทายาเปรียบพอเน่ก้ามยาอันน่ะเต็งล้วนเล่บออกมาช่อเส้นลายเด้ก้ามยาไปจวนเชี่ยบีดูเท่าเลี้ยจ้าตัวเลยจะดูดูขอยังปุ้ยดูลายยา ก้าวเมียเป็นสมะตุริตเลาะสีจ่าลาบารีกูกูเต็งล้วงเอาท่าจีบ้างกูเย่ปีอาเมียนพงอาไม่เพียสียาเด็กแกมาบีก้าวเมียล้อกาจีเด็กกะทักขวาตัวแกยาลีบีก้าวเมียเดียวลุลล้อกากูนอกเสะทักขวาตัวละจะลาปีตัวบีมันนากาตุ่ยจวยยิสุกะลุลเลลบีแกเตเดปีอาเมียนพงกูเล่เพียสีเพียเคปีบีเต็งล้วงดีใจแค่ด้วยมันในเจนอวีจะไปรู้เอ็นาพยองในบุสีเซเน เตยล้วนเอ็มพียงอย่างซีเซนเต็งซีนี่เลยที่ที่กาเอ็มพียงเนาะกี่ตัวเล่มาลาเลยจ้ะตัวเดียวเทปะก้าวเมียเยวิญญ์กูนั่งอยู่กุญชาตัวอยู่เขยูบาลีเจเน่ตัวบีเทเน่แต่มันลงวิญญ์เรากามาตัวรู้ส่งตัวในจ้าบีลามาตีทุ่งเซ่ตะก้าเข้าแต่จ้าไรบาร์เอ็มพียงช่วยพวยกูเข้าทายตัวรู้ยาวลาจ้าบีเทเน่เตยล้วนตะก้าพูดไปเลยจ้ะเฮ้กูอ่ะเป้าว่ามาเย็นนี้ดีเป้ากูกะจะยังเปรียบว่าเนี่ย ก้าวเมียเพ่เฉลยโรเร่ปุ๋ยเต็มยาคุณน่าเสียงกีอาราการอสาเหตุที่วัดดาอีตาทาร์เร่ปียาเมียนพงสุเร่สแลนลีบาเชงอคุลุมยูเบ่เชิงคงไล่หม้อพวยาสแลนลีโกจะมารวยในเมสตอรี่ชาในการนี้เท่าเล่นเดินสายไปอุมาพิจารณาจ้าปุ๋ยเต็มจีโกน่าตระเสียงไปบุไปขอไล่บาร์เร่เชงอาลังเกิดจิสุตมาเร่